นะโมตัสสะภะคะวะโตอะระหะโตဒီကပါပဲမနောရကမှာမှန်ထောင်သလိုပဲဘုရားပုံးကိုတက်ရှိဘုရားသူအာဝန်ယူလျက်ဂုဏ်တွေပေါင်းပြီးတော့ကျင့်ယူကြရအောင်နော်အဟတောတထောင်ငါယကိလေသာတို့မှကင်းဝေးတန်ရှင်းတော်မူ၏မကောင်းမှုတရားတို့ကိုစိတ်ဝဲရနိုင်ပြီပြုတော်မူမူပြောတော်မူမူစိတ်တော်ကပင်ယံစီတော်မူမူသည်ဖြင့်ဗြဟ္မာနလူသုံးမုံသူတို့၏ဘုရားအထူးကိုခံယူတော်မူတိုက်ပါဝိထတော်ဓမ္မတံဘုဒ္ဓတံသစ္စာလေးပါးမြတ်တရားနှင့်အလုံးစုံသောတရားတော်မြတ်တို့ကိုဆရာမကူတရားမူညာမြတ်ဖြင့်ကိုယ်တော်တိုင်တတ်ထင်းနေဒီမြင်တော်မူနိုင်ပါပြီထာတော်တတ္တဘဂဝါတောသူဘုံတော်အနန္တဉာဏ်တော်အနန္တတကူတော်အနန္တတို့နှင့်ပြည့်စုံတော်မူသောမြတ်စွာဘုရားအားနမောယုတိမြတ်နုမံညွတ်ကျွ၍ရှိခိုးခြင်းသည်အထုဘဝတုစိစိမတွေဖြစ်ကြပါသည်ကုန်တည ဒါဆိုပြောင်းထိုင်ကြနော်ဒုနိုင်တမလေးခွေထိုင်ကြပါပြောင်းထိုင်ကြပါဆိုင်းဒေသနာတော့တင်ထားပါဦးတို့ယောဂီရဲ့အနေနဲ့မောဇာဘုရားကြီးအလုပ်ပေးတရားခွေဒီနာပြီးတော့အလုပ်ပေးတရားခွေမှာရှိတဲ့ခွင်းဆက်တစ်ခုပြောင်းလာရှိပါတယ်ဒါတော့ဖေကြီးကဟောတဲ့ခန္ဓာကြီးအစဉ်ပရိစ္ဆေတို့မှာအစဉ်တန်းကိုကြွကြည့်အောင်သင်ပေးတယ်ပြီးတော့အလုပ်ပေးမပေးခင်မှာတက်တာတွေပြောအောင်သင်ပါသေးတယ်ပြီးမှအလုပ်ပေးတရားပေးတာနော်ဒီမနေ့စောစောအလုပ်ပေးတရားဝင်ခွင့်တော့အရုပ်ယောဂီများမသိကြဘူးအဲ့ဒါဥတ္တန်တဲ့အိမ်မှာပြီးတဲ့အလုပ်ပေးတရားလို့ပတ်တာနော်ဥတ္တန်เนี่ยဘယ်လိုပုံကိုလဲဆိုတော့ခန္ဓာ၅ခုနားလည်ပြီးသားပုံကိုဖြစ်နေလို့ထပ်ရှင်းကြမလို့ဟုတ်ကဲ့နော်ခုထွက်နေအလုပ်ပေးတရားကိုရ
ไปบ้าหัวละเล็กแบบนั้นไอ้มาเนาะแล้วถ้าใจอันนาบานาเดเมถ้าพ่อเป็นนาบุญไล่ดอกแต่พี่เป็นเดมูส่งนิติตัวช่วยยามไม่ชีรอหูพี่เราทุกข์ขันพี่แต่ในทุกข์ขันโชคดีด้วยเลยลูกๆเต้นไล่ดอกใช้ได้มากวนเสียเปล่าจำเยอะไหมเนาะส่งจีเดอหลุดหลุดเดเออเฮ้ยมาส่งจีเดอส่วนน่าเลยนะบ่เนาะท่านมีกูเปลี่ยนจีเดอจีด่าผ่านได้จีเดอใส่เนี่ยเปลี่ยนจีเดอขออ่ะบ่เนาะมาคันซ่าจีด่าบ่เพิ่นสิเมยပြီးတော့မျက်နှာလည်းဖော်တဲ့ဒီကုန်းလို့ပြန်ပြီးတော့စိတ်နဲ့ပြန်ကြည့်တယ်ခေါ်တာဘ่เนาะကြည့်တဲ့ခါမှာဆိုတော့ဘုရားကြည့်တဲ့ခါမှာအစိုးကြီးတွေကတက္ကတိဖြုတ်ပြီးပြီးသားပုံကအတွက်ကြည့်တယ်လို့ပြောတာဟုတ်ပါလားရုပ်ရတာကြည့်တယ်ဆိုရင်အရင်လိုပဲကြည့်မှာပေါ့ကလေးလိုပဲငါ့ကုံလုံးထင်ကြည့်မှာပေါ့ရှေ့ရဖြုတ်ထားတာမတိကြတော့ဟုတ်ပါလားဘယ်ရင်မိသားတက္ကတိပြုအောင်တင်ထားပြီးလိုက်ပြီးတဲ့ဥဒ္ဒနာအိမ်မှာဟောတော့ခန္ဓာ၅ပါးတိမိသားပုံကိုတော့ဟောတာလို့ပဋ္ဌာန်းနော်ဒါဖောက်ပြန်တာရုပ်ဤတဲ့ခံမှာစောင့်ကြည့်တာငါနဲ့ကြည့်ခိုင်းတာမဟုတ်ညာနဲ့ကြည့်ခိုင်းတာဖြစ်ပြပေါ်ရင်မကင်၅ပါးနဲ့လိုက်လို့မဟောခဲ့ဘူးလားအဲ့တိမိသားပုဂ္ဂိုလ်တည်းအလိုမင်းတရားပေးတာနားလည်မလားအဲ့ဒါမတိတဲ့ပုဂ္ဂိုလ်ကငာနဲ့ကြီးရောပြီးတော့ဖောက်ပြန်တာတွေမနိုင်မနှင်းပေါ်ဖြစ်ဖြစ်တည်းမုံဆုံးတယ်ဆိုဘယ်လိုဆုံးမလဲမသိတော့ပြီးတော့မနောက်ဆုံးပိတ်ကြတော့ချုပ်ရှားမရှိဘူးနဲ့ဒုက္ခချုပ်တာနဲ့ဒုက္ခဖြစ်တယ်ဒုက္ခချုပ်တာပဲတွေ့တော့တယ်ဆိုတဲ့စကားကြတော့မလိုက်နိုင်တော့ခွင်းဆက်ပြတ်သွားရောသွားပါလားအဲ့အဲ့မှာဝါဒတာဖြစ်တတ်ကြတာအကဲ့တော့တောင်းဖို့ရတဲ့ခါမနောင်တရားဝေကိုမနေ့ကထပ်ဖွင့်ခိုင်းတာမနောင်တရားဝေကြတာမနောမှာပေါ်တဲ့အစဉ်တန်းအဲ့တော့ဘုရားအမြင်ရှိတာကညောညဏ်တာကမျက်စိရဖြစ်တဲ့ပရိစ္ဆေသမအစဉ်တန်းဟုတ်ရဲ့လားမြင်တဲ့ပေါ်ပြီးကလမချမနောပေါ်တယ်တရားဖြစ်ပြရှုလည်လို့ရှိရင်ဒီအစဉ်ပြတ်တယ်ဟုတ်ပါလားဒါကနာမဖြစ်တဲ့ပရိစ္ဆေပရိစ္ဆေသမအစဉ်တန်းပရိစ္ဆေသမအစဉ်တန်းအနန္တကြားလည်းပဲမနောမှာတွေ့ကြမှာပေါ့လားသောစိတ်ကအမောင်ဖို့ရင်အစဉ်တန်းပြီပေါ့ဖြစ်ပြရှုရင်ပြတ်တယ်လို့ပြောတာဟုတ်ပါရဲ့လားအဲကနှာခေါင်းမှာပေါ်တဲ့ပဋိစ္စသမုပ္ပါဒ်အစဉ်တန်းရှိတယ်မနောတွေ့ကြပေါ်တယ်ဉာဏ်မလန်းလို့ရှိရင်ကံအစဉ်တန်းသွားလိမ့်မယ်ဉာဏ်လာရင်ဖြစ်ပြရှုရင်ပြတ်မသွားဘူးလားဟုတ်တယ်တခါပဇက်ကစိုင်းရင်းနဲ့လည်းပဲမနောမပေါ်ဘူးလားဒါကအမောင်ဥပါရင်အစဉ်တန်းကဝတ်သုံးမှထွက်ပါမလားအဲဖြစ်ပြရှုနေလို့ရှိရင်ဖက်တယ်လို့သင်ခဲ့တယ်အဲနောက်ဆိုမနောမှဖြစ်တဲ့အစဉ်တန်းဆိုကုမပေါ်လဲမနောပေါ်တာပေါ့ဟုတ်ရဲ့လားအဲမနောမှကြတော့ဟာဘုန်းတို့တွေးကြတာအသက်ရှူလဲပေါ်ထုတ်လဲပေါ်အဲပေါ်တာမှဒီဘက်ရောက်နေကြတာဘုရားလက်ဥထားတော့ဟာသာမျက်နာပေါ်သာနဲ့ပတ်သက်တဲ့အတွေ့အကြုံဆက်ဟုတ်ရဲ့လားအိမ်ပေါ်ရင်အိမ်နဲ့ပတ်သက်တဲ့အတွေ့အကြုံဆက်နဲ့လေနော်အဲ့အစဉ်တန်းကဝတ်သုံးပါးနေနေတာလို့ပြောချင်တာမနာမလွဲစင်းနေဟုတ်ရဲ့လားဉာဏ်နဲ့လှည့်တဲ့အခါကျတော့ဒီဘက်ပြန်လဲတော့ရှုစဲထုတ်စဲအမူအရာဟာတတ်သွားဟုတ်သေးလားအဲအဲ့ဒါပြောတာကိုယ့်ဘက်ပြန်လှည့်ထောင်လို့ပြောတာဝိဇ္ဇာနဲ့ရှင်လို့ရှိရင်အိမ်ကောင်းဖို့မယ်ငါအိမ်ဆိုဆက်နေတယ်ဟုတ်ပါ့လားနောက်ကရှုတဲ့စိတ်ကမပန်းစိတ်မှာအလင်းအမှောင်တစ်ခုရှိတယ်လေအမင်းနဲ့နော်ပညာရှင်တိတ်ကရှိရဥဆောင်နေလို့ရှိရင်အလင်းလိုင်ရအမှောင်လာပါမလားအဲ့တော့အလင်းနဲ့ကြည့်တဲ့အခါကျတော့အမှုရာကိုတွေ့နေပြီကိုယ့်မြင့်မျက်နှာလက်ရှိအမှုရာကြီးတက်သွားဟုတ်သေးလားအဲ့ဖြစ်ပြပေါ်ရင်အစဉ်ပြတ်တဲ့ပေါ့မှန်အောင်လွဲတယ်ဆိုတာအမှောင်ဖုံးလို့လွဲတာအမှောင်ဖုံးတော့ငါ့အိမ်ဆိုဆက်တွေ့ဘယ်ဆုံးတော့မှလဲခုနေကရေးစိမပြီးအိမ်ကြောင်းကိုစဖော်ကြည့်ပါလားဒီဘက်ကငါထင်ပြီးတော့ဖော်ကြည့်သွားချက်တွေတွင်တွင်နဲ့အေးလာမလားပူလာမလားအဲအဲ့ဒါပြောတာလေဟုတ်လားငါထင်တက်နွားထင်ပြီးကဲตาจองတွင်မယ်တမိจองတွင်မယ်ကဲကလေးတွေရဲ့အတက်ကကြီးသည့်သည့်သွားချက်တွေတွင်မယ်ဆုံးပါမလားတသမိအေးကြပေါ်မလားပူကြပေါ်မလားဘုံသုံးမထွက်ပါမလားအဲဒါကိုပြောတာပါဟုတ်ပါရဲ့လားနည်းလေနော်တုံးလဲနေတဲ့အတက်ရှူတဲ့မျက်နှာအမူအရာပေါ်နေပြီအဝိဇ္ဇာတဲ့ဦးတော့မှန်ထောင်လွဲပြန်ပြီငါသားသမီးငါစည်းဝါအကြောင်းတွေးမယ်ကဲကိုစည်းဝါဆက်တွေးမယ်နေဖို့စားဖို့ဖို့တွေတွေးကြည့်ဆုံးပါမလားတဏှာဥပါဒံကံဆိုဘုသုံးမထွက်ပါမလားဒီအစင်မပြတ်ဘူးလို့ပြောတာ
มันน่ะมันรู้สึกนั่นสุดาอ่ะมองพงน่ะเปล่าล่ะเขาบอกเลยนะเออท้อยังทำกู้แบบเนี่ยเท้าสุดาชูเส้นดูเส้นแบบมวยอาบอมันดีกว่าเออขนาดงานว่าสุดาปฏิสัมพันธ์ในทางโลกทุกเออเราเปลี่ยนเยอะเจนนะเขาบอกเลยนะนั่นแหละมันเนาะแต่เราพยายามอยู่พงเลยมันนั่งจริงอยู่ละจังสีเออเขี้ยเอ้ยขาดว่าเราถือเฝ้าเคยมีข้อไหนเนี่ยเสียเราทักษะชาเขาบอกเลย พี่ก็ตรงเนี่ยมือนอกพี่ก็เฝ้าเพ่งหัวละอันนั้นแค่เดี๋ยวปงในทุ่งหัวละอันนั้นแค่แค่ละพวกเราก็เนี่ยเนี่ยกูที่ปงในทุ่งมาลาลักษณะจีนไปรวยว่ากูเขาบอกนะเราทั่วเพียงเฝ้าเพ่งปีกันละพวกเราไล่เดินไล่หัวเนี่ยนั่นเลยพี่เนาะเราเดี๋ยวช่วยแต่ขามาดีปฏิเสธว่าเส้นทางหมดแล้วไม่หลบบ้านเนี่ยที่ได้ตัวอย่างมาเขาบอกนะเดี๋ยวช่วยแต่ขายอยู่ดีดีเส้นทางดรอปไว้ แต่นั่นสักกับปัญญาชิมาบดีดอกเขาบอกนะอย่าเยอะมันเนาะปัญญาชูได้ขนาดพูดโอเคปัญญาไทยมีสุรุ่ยเสียงเสียงอารมณ์อันด้วยงานด้วยสิเมื่อที่ยายมีเลยมันเนาะบ่เลยแล้วก็ยามมืออุ้ยไว้จะอุ้ยแต่หน้าอุบาทการเพี้ยนไหมแต่ด้วยเพี้ยนมาดอกนะอันนั้นยายเลยมันเนาะบ่เลยน้องสิงห์ก็มองพูดแต่หน้าอุบาทการเพี้ยนไหมแต่ด้วยยามมาดอกนะ ถ้าถามเนาะนั่นนั่นเลยเวทวิทยาบอมเมไว้จะอุบายแต่นักบุญการเพี้ยนไหมพระคุณอุบายไปเลยตรงแก่ใจเลยแม่มโนบอมเมไม่ได้ไหลบุญสวยมองพุ่งแต่นักบุญการเพี้ยนไหมเราคิดว่าเลยดีไหมอยากกู้มาสุดท้ายสุดท้ายแม่มโนบอมเมในบุญนะพอเรามาเนี่ยมุ่ยการบ่หอยละเปลี่ยนเยาว์แท้นี่เลยแม่ถามว่ากู้มาลองไม่ได้ไหม ตอนนี้มันน้อยปองนี่ได้ไหมเพราะนั้นมาเอาอุทาลุยสีที่ไปยาวนี่ถ้าบอกแล้วเขาจะมาเองยองเสด็จดีงาเองสุดเสด็จดีนี่อันนั้นมีสุดเสด็จดีนี่พี่สุดว่าวันต้องมาทบบาลมาลาถ้าบอกแล้วถ้าสมมติน้อยมาเราต้องไปปอดมีอาหารอาซาเบียสันสุดงาซาลาเบียสันอะไรเอ็มยี่สิบไม่ขนาดนี้ไม่ดีแล้วไม่อันนั้นงาได้ไหม กายบดาลังกาเองเดือดร้อนเลยไปร้องเลยเนี่ยได้ชูราทุกได้ยาลุยยาละอะไรกูมาบ่ได้ทานงาบ่อะไรไม่ใช่มโนที่ป่วยมันเดือดร้อนเอออมุยาบ่มันเดือดร้อนแค่ไหนอมุยากงยาบ่ราหูมันดีไหนพุงงานเล่นที่ไหนกี่โยงานเองงานบางวันเย็นงานมีงานตาดูแซ่บดี เขาบอกนะไอ้อาจารย์กูทำเรียบยากเจนนะเขาบอกมาแล้วแอมเพียงมาจะเข้าเนาะเมืองหลวงเปียกเพื่อนมาพยายามปิดดึงเนี่ยอันนี้ปฏิเสธตัวเส้นด้านหนาอุดด้านมันดีอะไรแม่ใช่ไหมใช่ไหมดีอะไรเขาบอกแล้วเดี๋ยวให้เนี่ยสุดาละเดี๋ยวมาจากละอันนี้สี่ด่างงานด้วยมาเมื่อสี่หัวปิดทางเนาะที่สี่งานนาดีละ อันนี้ไม่ชิวเลยเอเดนเนตูเลยเขาเลยติงานนี้มาเลยมีสิเอาอยู่อัดดีก็เราเป็นยังไงมาเลยตู้เด็กชูยาลูดีล่ะเขาบอกว่าแต่ขนาดเลยเป็นอันนั้นไม่ใช่ลาบ้ามาละเราติงานนี้มาเลยชิมาโมฮงโตเอเดคอมเมนานเนี่ยด้วยเลยเว้ยไรสิยามรู้เขาบอกนานเนี่ยมาเลยเนาะนานเนี่ยเป็นเดินดานมาไล่บ้านเนี่ย แต่การติงานนี้มาอันนั้นข้านั้นมาพูดด่าฮัลโหลนักข่าวสุราอันนั้นบ้านนั้นมาแสงหนอนักข่าวมาบอกว่าอันนั้นกูตีแต่ข่าวเปล่าเลยแกอันนั้นแต่กูชัวร์ติงานนี้มานำมาเอามาลาเอาโยมตีว่าบีดีแกอีดูยาเลยเอเดดาวดีกามาท้ามาเนี่ยมาบอกนะไม่ใช่มาเล่นเนาะการชาเลยแกติงานนี้มาที่เอาโยมตีว่าอยากได้ที่บ้าเอามาลา มาสร้างเนี่ยประมาณมาละไอ้ลีด้วยอ่ะไอ้ลีอะไรเนี่ยไม่ชูบ้านเนี่ยไอ้จะไม่รู้ต้องบอกแล้วเอ๋แบบนี้มันแหละยุ่งเรื่องการเชื่อมกุมเชื่อมปอนี่ละกายบดาละประมาณนี้ขนาดนี้ไอ้เชิงเนี่ยมีโมจันด้วยกูมาลองมันดีกว่ากูทายเนี่ยไม่ใช่ไม่ทำไม่ชูบ้านนี่จีกูมาแต่เชิงเชิงลองมันดีกว่าได้ชูเนี่ยลองมันดีกว่า
เข้าในหลังนี้เนี่ยยินนี่ได้หลังนี้เนี่ยช่างรู้อย่างละเอ๊ะอะไรชื่ออะไรบ่ทำบอกละไอ้มาพิจารณาว่าวันนี้ว่ามันไม่ผ่านเนี่ยดูเด็กแกเชื่อมกูมาเชื่อแต่หลงคงยับบานมาละใช่บ่อะไรยับบานมาละแต่สุขานะเสียหายได้มาเป็นพ่อมาเป็นลีพ่อมาบ่มันเราจะเอาไปเอาหลังเนี่ยแทบบ่แทบหลังเนี่ยแบบนี้มันเราจะเอาไปเอาหลังเนี่ยมาบ่ เขาบอกนะพอเรามาติดเนี่ยแล้วสิ่งงานเสพติดด้วยเนี่ยเรื่องมาไม่เก่งงานมาแต่มาไล่ลุยชีเนี่ยอภังพงมีพาพงหนาเลยปังพงหนาในเรื่องเนี่ยอาการแทนด้านวันที่แต่งงานได้ที่งานที่มานะแก่งานเขางานแรงงานจริงๆงานไปเนี่ยถึงหลงยี่ดันเนี่ยงานอีมาบ่มีอะไร การยืนยันชุดเสด็จเส้นอุตนาเส้นละครตุนนำมาเด็กที่มานาปามันเหนียวละตัวใหญ่เป็นลีเขาบอกแล้วไอ้เราจะเอาการเพี้ยนนี้ไปลงมาจ่าแล้วนั่นแหละมาแล้วแต่มาดีกองเนี่ยได้มีเมนาดิเพี้ยนเลยจะได้สวยอีสั้นมาเว้ยแต่ดวงเทียนนอเทียนท่าเลยงาเทียนท่าเลยตัวเวชเชอร์บุ้งเลยอ่ะไอ้ยาวนี่เมย์ตีเล็กกองท้าเกี่ยมันคือกองส่วนไหน งานนี้สนานเนาะยังไม่เบาเอี่ยงนี้เราตมารีกองเนาะไปเป็นเรียงงานว่าเกี่ยนเนาะแซมเช็ดดาบเออเราวิเชียรบุญเนี่ยเอี่ยงนี่ไม่พาบุ๋มมาไม่เส้นสาวเราตีกองทัพยามีสุดแต่เมื่อกี้เนี่ยไม่รู้หรอกอ่ะอันเดียวไม่ใช่ดอกย้อนยาสีดีละแต่ก็เอาไปเอาอัฐุดาสีดีละไม่ใช่นั่นหรอกเอี่ยงบุญเด็กก็มาบุญเราอัฐุดาสีเลยนั่นหรอกเอี่ยงบุญ เพื่อตัวเมย์ลูกศิษย์ดูแลในจุดใดๆนั่นลุงปู่ว่าเราอะไรไม่ใช่หรอกอีจันมันเหนียวละการสาวตัวผมเลยเว้ยจะพี่เว้ยเลี้ยงเปลือกตาเอ๋สาวแต่สิ่งนั้นสิ่งนั้นอย่าดูเลยละก็ยังไม่เส้นได้นั่นลุงอีหลับพอทำบอกละอีจันเปลือกเส้นนั่นนี่หรอกเว้ยเชื่อว่ามันต้องจะที่การเนี่ยมันมหากรุตุการยิ่งเพี้ยหรอกพ่อว่าเปลือกกางเงินเอาเปลี่ยนอะไรเนี่ย เพราะว่าแบบนั้นเป็นสิ่งเปลี่ยนมาเนี่ยดูนี่เลยเขาบอกนะเดี๋ยวมันเนาะแต่นาชีเนี่ยอุปการังการชีเนี่ยป้าบาลีชีเนี่ยตีได้ขาดเปลี่ยนมาเพี้ยเดี๋ยวด้วยใจมาด้วยลูกเนี่ยนี่มันเราต้องลงเดาเนาะเขาบอกแล้วก็มาชูเสียตัวเองเนี่ยปอนี่เนี่ยขันนางอาวัชเปลี่ยนตัวมาด้วยลูกชีแต่นาสัตว์สัตว์ดงเมย์หรือมาทาย เขาบอกแล้วนุ่งยังน้องอายุดูบ้าไอ้เราพูดดูพยองยี่เนี่ยที่มันที่ทำมาโอ้ยแต่ตั้งใจแต่ไม่เชื่อกูเจ้าวังบอกว่าน่าเลยอ่ะแม่ยังจะมาเนาะในบ้านยังเปลี่ยนตัวอย่างเนาะจีบังที่มันเป็นเรื่องย้อยผู้ลิลิซาซาลีแต่มุทาเปลี่ยนใจเนาะเพื่อนอาชาระเบียดที่ใช้เส้นแบบตัวเด็ก อันนี้ซาไม่ได้ยินเขาเป็นกระดาษอันนี้เนี่ยจอยอะลอยเงี้ยสุกะนี่วานะนี่เบาวานะนี่สุราละไม่ใช่วานะละดานาแต่ดานาเสด็จกระดาษพยายามเนี่ยโน่นเนี่ยไม่ใช่เสด็จกระดาษลงที่กระดาษลงของพงยามไม่ใช่เสด็จมุดูไงในนับไปมาปานาเปลี่ยนได้เวทนาเอาดานาลงไว้เปลี่ยนเสด็จเนี่ยอันนี้เราเปลี่ยนเลยสิเจียมยองดวงเลยไหม เขาบอกนะมีผู้เปลี่ยนใจเลยเปลี่ยนไปสิแต่น่าเสียดายก็ลงหัวเจ้าวงไอ้เทพเป้าเนี่ยอันนี้สังเกตไปกูช่วยไม่ช่วยกันเนี่ยเขาบอกนะตรงนี้นับไปจากปัตตาเปลี่ยนเนาะอันนี้สังเกตลงหัวไปชัวเขาเนี่ยจะเปลี่ยนแต่น่าไอ้เทพตัวเนี่ยไม่ตัวอย่างแต่น่าจะลงหน้าไปยาวตัวเนี่ยพระเจ้าวงลงหัวพระยาจะการเดียวยาวตัวเนี่ยเนาะเขาบอกนะตามนี้แต่น่าเสียดายก็ลงหัวพระยาหนุ่มหนุ่มเนี่ยมีปีกอะไรเสียเอ็มมีมาดูคู่ เสียเมียมาหูกูจะอยู่ท่าเนี่ยนักสงฆ์ไปนานร้อยปีกูสูบจ่อพยายามอุ้มมาพี่เอ๋แต่ที่ฉันไม่จับนะเนาะแต่นาชีมิชิแต่นาสัจจะไม่เปียที่เจริญนะเสียเมียมาหูกูจะอยู่ท่าพากูจะอยู่ท่าเลยอายุไหนกันยี่ยี่อายุหกสิบเจ็ดเปียเปียว่าเอา แต่ช่วงนั้นดูเจนนาตันนาให้นานานาเจนนาบ้องยินนาตันนามาบ้องยินตันนาไม่ชิวหรือชูใจ
นาราจินาก็เปลี่ยนนะแต่นานาราวุฒนาพระเจ้าหลวงเปลี่ยนนี่แต่นาหลวงตุสุจาเลยแต่เลยมาเราไม่มาอุตัวเจียมยองนี่ตัวยังไม่เอาตีบุพระเจ้าเลยสั่งว่าตีมีแม่นาพิเดียดีฮะนามะมนาราอยู่เดี๋ยวเราจะไปดูปอบาบีเอเจนี่นะมีที่เดียวไม่ถึงนามะมนาเลยเปลี่ยนยังได้สิบบาทมาละสิบ ธรรมดานาชีเอเขาบอกแล้วแต่เปลี่ยนยังไงแต่นาสุบิโตมาเปลี่ยนยังไม่ได้ปีแค่ในแต่นาไม่ชูเปลี่ยนเขาบาปมาละในนั้นเต็มหมดเลยพยายามลองหน่อยเลยคณะต้องยังเปลี่ยนในเนี่ยคือแบบยืดดีบ่อยในเปลี่ยนนานเนาะแต่แกกูพัฒนามาเปลี่ยนยังมาบุนาราจินามาชีลุแล้วกูตั้งไม่เชื่อกูตั้งไม่เด็ดแต่นาในนั้นเจียมยองเนี่ยเขาบอกแล้วตัวยานาแต่นา มโนเจนอกูชื่อมันนี่โลเจนได้มีชิวสูบีโตแต่นามีชิวหลุดหลุดก็ดาวพี่อย่างนี้พี่อย่างนี้บอกหูโดยยังกับพยายามมีชีวิตแต่ในตะคุบูบีชาเลยแต่ในตะคุบไปเลยแม่ตาอสิงแท้ไรบ้าแก่แม่ในเวลาไอ้ประมาณอายุนั่นกันอยู่ยิ่งอายุชกเสียเชี่ยเปลี่ยนเบาเบา ที่ฉันนับว่าเนาะยี่จีเลยเนาะแต่นั้นสักกูไม่ได้รู้สิในบางปัจจัยเจ้าไม่ใช่แต่นั้นไม่ใช่มาในบางข้อเราแล้วอารมณ์ก็จะพาเราไปด้านเดียวกันอารมณ์นี้พาไปในตัวชาบมาไม่ใช่ด้วยเสียงอารมณ์เหรอนะนั่นเด็กกันนะอารมณ์นักข่าวเด็กกันชาเด็กกัน ก็ได้ยินแต่ตรงมาแต่พระบาติมาบอกเอราบูราเจนายอราตุตาปฏิยาอุลาอายุแกมโนมาเลยด้วยจะมาบอกอุลาอายุบอกนั่นแหละเนาะไออายุในกันยี่เดียวกับพระบิดาเลยเสียนรับอายุตีราจะชาลาขนางงาบาลาที่ในสิ่งที่เดียร์ยาบอบีด้วยเสียสัตว์ดาราเจ้าด้วยล่ะ อาหารละเด็ดเด็ดละพอทำยาพอบีสงสัยจะชีบายท่านเนี่ยน้องสิงห์เนี่ยที่มาชีอมองพงหรืออังกองเทเทียบยอดดาดวีดีละงาบาทเทไรเดียบยอดดาดวีดีละเป็นสัตว์ทามีการทามีงานนักข่าวงานนักข่าวหรือปงท้าพอทำมาแล้วยอดดาดวีดีละงานโกลงหรือยอดดาดวีดีละโชคเสถียร เป็นงาบีงาเองหรือแทบไม่ชกเสียท่าเสด็จเวรีวิเศษยกดาบเวรีละเอ๋เอราวพยาบาลนะทำหมดละงาโกเอเดนักขันนะโกงาโกลงเทนดาบีเอราลิยะเสบีขันนะเนี่ยยกดาบเวรีละเอ๋แซมเพียนี่แหละทำหมดละเอ๋ที่มีเมนาที่เพลย์เพลย์เดอร์ลองหน่อยยันตียาอาราคาพี่เบียร์ไม่ด้วยหรอเอ๋บีปีดีพี่บีกองเงินเบียร์เนี่ย พี่แบบไม่ด้วยเอเดียอายุนี่งานในโยบีขันสามีนี่เขาบอกแล้วอาจจะน่าชี้เห็นหรือขอเลยนั่นแหละเนาะอายุมากันยิ่งจะถ่ายนุ๊กพี่เดียอายุพันธุ์ยังไงฮะถ้าอยากมาได้ดีเสียสมาลาเจ้ากันละแล้วเราเจ้าเดียวเราไม่มีเมียเนี่ยอาการที่บีบว่าเส้นนี้เราเชื่ออะไรแต่น่าชี้เขาบอกแล้ว แต่นาตั้งไม่เช่นเนาะแต่เบี้ยมันเนาะได้ชูเส้นชูเส้นในเบี้ยเนี่ยแกพิวเด็กกันอย่างอดีตเด็กลองมันนิ่วละสิ่งอะไรอดีตเด็กยุคอะไรอดีตเด็กพี่ที่มีอายุเนี่ยยุคนั้นมองลองไปดูอดีตพันธุ์ที่มีอดีตเช่นเนี่ยเนี่ยเสียสัตว์อะไรปีสงนั่นละแต่ดูอาบารีละเอ๊ะอะไรมันสิบใบนั่นเนี่ยมองแล้วพงแล้วก็ย้อนเอโก้อาการเทนไรเด็กแต่กายเทที ก็งาโกงงาเลยงาชี้ดูเทไรดอกมานะเอ็มมานะงาเทนนะเบี้ยงาใบเนี่ยเทนนะงาเองหรือนี่เนี่ยมาเบี้ยเบี้ยดาเบี้ยดาดวีดีละถ้าเกิดนาเซบอกเขาบอกอะไรเส้นเมียมาอุกุราดูละแล้วพันจ่าละนั่นแหละมาละเขามีแล้วหลวงพี่บาลีพี่อะไรมาเลยมีเนี่ยมาเปล่าคนต้องมาเลยเรามาบอกเนี่ยแบบนั้นที่เส้นกันไม่เบี้ยเดียวอ่ะ
Với giả phong thai thì tên ná, bà đàm là hù lá. Thả rõ ở ngay ở đuôi đó. Ở đây ngoài họ sinh ra vì là ế chống sạch vì là ế ngay ế bất sản xuyên nó ở mũ lý thật biến lại ôm mà. Bên dưới lý thật lại ôm mà. Bên dưới ồ, đại khả lý lưng con nó đại lý sau lại ôm mà. Bên cá lý lưu lý thì ủa lúc anh chị đi xác hợp dụng chức sạch bộ đuôi mình đi hù lá. Ê đuôi là tên ná sinh ạ, dưới xe bị đá. Rồi cháy đẹp bụng này đùy vào ý bụng à, con đem phò mẹ xuống phía lại đá, bụng bạ ra. Nó bảo là, gà lưu vầy mẹ, gà lưu xin phía ngồi phía ạ, mẹ xuống phía chá lại đẹp bạc là, bụng bạ ra. Phía xe mẹ xe ngủ, mùi đi xu á thù nì vi. Nó bảo là, gà mạ bảo vạ, em mà tì ra bà là, ồ, tì ra mẹ nì vi, ngà mẹ tì ngay đá giá hôn lông mẹ nè. Rồi, tì lê đào, gà mạ vô, nó bảo là, nên là nó ấy xem hoa tất thì mà kêu là cái nọ xem ra thì mình lấy thế là thì cái này phiền là tôi xem ra mấy anh phụ ấy rồi cho tập phan sát đi phiền à tao bảo là bố tôi đang gặp thôi mà na lại mà nó thì phiền là thế cả thì tôi nói xem là na lại này này bố tôi cũng biết khai vụ này thì tới đây ha là đó là hai người cho ở đây chỉ mày hai phiền thế rồi đi ăn trên này đi ăn hết mì để xù ra ha để phải ăn mì xịt ra uống cổ xí xù được luôn cái uống cổ phải đấy mà muốn đi ăn thêm mà không được lúc nào phải được xù lấy ra đấy uống cổ xí xù được là bổ sung là nó với cả phiêu phơi này là với sủi hè hoa nụ lấy xù rồi mới ra uống là với cả này như này hoa nụ sủi hoa chỉ phải toàn bảo hộ rồi như này dọn ra bàn là ăn luôn cái đấy càng mới nhà mới thì chết toa bi càng cao nó ngặt đấy thì tân nào thấy nó cũng nghe bi nó sẽ bị ho gẹt à rồi ta đi ở trong tôi mi trong sinh vào trong nhà u thất thật chứ không tuyên thà rồi đất khu dầu đồ bỏ mẹ nhỉ bi mẹ ngày mà về thì hang quậy thì anh nào rồi á phải ai đi vào nó lúc tôi ra vào làm lá thay vào bị đi bảo phụ phía của họ là đoàn tiết giảm bao nhiêu tân nào giảm bao chết đấy khả năng ngã ba mà đi ngủ đấy tôi đó phải áo rồi chuyên yêu ra thật là ai biết gì thà bảo là đặt đến này xuống hàng với nó anh đây nghe tiếng anh xa đây cả là giá cả gì anh đi tiếng anh cho vừa rồi xịt đầu bị chân như vậy đâu lấy thế rồi đấy mà nhà má chỉ còn nhà má anh giao đồ nhà má cái gì bảo như vậy chỉ lâu như vậy gì thì về để bây giờ hòa phát được gì nếu như này bây giờ phía này này thả cái số rồi thả cái gì đấy tông lê cha rồi núi nhà này cố lòng bị sai giả rồi ô quan tà luôn thế ngày yên ngã ba lòng này thế ngày chồng mẹ rồi xin mẹ khối rồi gì ha này thế ngày vợ con mồi ảo à bánh xà lì thì phe là mà nợ bánh xà lì số đồ gà bông lì thì phe tinh thà này thế ngày mà này co lại mẹ bông co mà con nào phe con nào lì thì tinh thà này thôi cô dài ra mà thế ngày được thế ngang này về được phía đẹp bên nhà gì để bỏ nó hoa sổ hoa nhà gì để mà phía bên châu ả là để châu dài bây giờ mà được là xin su cho cô quê ả là rồi con lấy về được phía bên nhà là về rồi phía đại châu đại xin su là rồi tên này đây bị bỏ một lời u lệ là màu như rồi tên này đây bị hồng suối nè mình nè soi nhà xa châu bá xóm mặt hàng nhà bà nè từ xóm bộ bề mề ai luôn xuống họ nên xuống bộ bề xuống đó ai niệm cổ sinh ra giả, sau này mà khai ra tiếng ngã thì là giáo đạo mới rồi, tức là nhà ấy biểu mình đi là, thì xem ta là mình này nó, cái thứ này mình này mình nói là bỏ đây, mình nói mà bỏ ra là biến mất à, bỏ đây là ngã thành tha vì ta đi, là cái thứ này mình nói là về thay bị rồi, ngã đến ngã được thêm mình đi là, đi xem cha bà mà là, cha phụ nữ, rồi ở bài là nghe được, tiếng anh là nhìn được biết được đó rồi. Mà nãy giờ thì nãy tiếng anh dùng xong hàng đó mà, xin mà nghe trả thà lại thì, dạ con cũng học tất nhiên mà kinh không là. Đây là mà giáo nói chuyện kinh là nó, cái này nhà mà bắt đầu anh ra được, so để gió ba mình hiểu là, đi mẹ thèm là, thèm, nó bảo là. Hồi lúc ai lúc này kẻ bình cố của Tông Tài Chí thì cái này đi mẹ thẻ là mà nếp hẳn đi ra lưu mẹ thẻ mẹ thao vô là
นี่แหละจะสอนซาเลยมาเทมทาวุลาเป็นกาลเสดเชื่อสอนทำหมดแล้วเพราะว่าปิสุนามาจีบปิสุนามาตีมือเนี่ยเราไม่ได้อยากเชื่อแบบสอนเราไอ้สอนสิเลยทำหมดแล้วแต่ดีเก่งทาวีด้วยแบบอะไรไม่ได้เชื่อสอนเลยสอนที่ป้อมมันเลยอยู่ละยายาก็ยุติเลยเรียนน้องเพี้ยดาเพี้ยดอกเก่งดีเดียวมา แต่แกเชื่อมันอะไรรู้ได้กันอย่างนั้นเนี่ยกูตีกูตีรอมาต้องไปเชื่อดอมมาดิแต่มันที่แม่มาเก่งขนาดนั้นที่อยากที่แม่มาตีได้งาเชื่อซ้อมันอยู่ละแต่ยิ่งกูอ่างทองเทียนท่าเนี่ยงาเทียนท่าเนี่ยงาไม่ตีเนี่ยตีหุ่นที่บอกตีแม่ไม่ตีจริงหรอตีแม่ปุ่งเนี่ยปุ่งนั่นลงเอ็มลาปูมาลาการเนี่ยมาเจอหรออากูดูกันบ่เข้าไปละ อันนี้ยงกันไปติงานอะไรสิไม่ใช่ก็ย้อนย้อนมาลาเต็มมาลาไอ้มาพระว่าเบียงบาบีอุบัติในปีเสียบโบสถ์มาดีเก่งอ่ะพระว่าเบียงนะแต่ก็สั้นสั้นมาเนาะพยายามแล้วก็ห้ามบุบอุบัติในปีเสียบโบสถ์พระว่าเบียงมาละอุบัติแต่เนาะอาศัยในการเชื่อมพระว่าปงเบียงบาบีโอเคเนาะยังจะนำอยู่อ่ะเต็มอยู่ยงกันในเดียวละ ไอ้เราเด็ดๆเลยเอ็งงานสิมาสิการอยู่ด้วยพากันเนี่ยตัวพี่อุปัติผัวเนาะมันเนี่ยติงเงี้ยเอ็งงานลงพากันเนี่ยอุปัติใครมาเป้แต่ไปด่าลีเพี้ยนว่าเลยรู้ด่าเลยเด็ดๆลีเพี้ยนว่าเลยเสนาจะไอ้เนี่ยเดี๋ยวพูดว่ายงจีบุรู้รับบ่ยังอยู่ไม่ยาวเนาะแต่ว่าจะเนี่ยบรรลุเพี้ยนได้เลย พระเจ้าเพชรเลยสอใครมาได้แต่ดีไม่ใช่เว้ยเนี่ยย้ายอยู่เนาะถ้าย้ายอยู่เนี่ยวาสนาไม่ใครงามมึงมีอาเปียวเนี่ยย้ายอยู่นะแต่ว่าจะจำเป็นได้เนาะย้ายอยู่นะใครงามมาไม่ละแต่ยามาจากเนาะที่เขตดอกเบี้ยลูกบางมีผงเล่เนี่ยแต่ชาเนี่ยมาที่เด็ดตั้งยืนอยู่ถ้าบ่งปูลงไม่ยาวละ แล้วเราอยากทำอะไรเสนาเลยแล้วบางทีมาเยอะเท่าไหร่เนี่ยไล่มาดูยอดบาปมาละโอ้ไล่เฉยๆไล่ดูมาไม่ไล่ยอดมาบ่าวละไอ้ใจมันแต่ไม่ได้ไงอ่ะแต่เนี่ยดูเด็กบุญเพียรนี่ตัวเจ้ากูเหนียวดังอ่ะแต่งงานสุดแล้วแต่งงานมาดูไม่เพียบบุญบ้ากันเนี่ยตั้งไปแต่เพียบเด้อถ้าบ่อยละไม่ได้ไงอ่ะพวกเบี้ยงนี่แหละตั้งเนี่ยดูตัวเจ้าตั้งไปแต่เพียบเด้อ นั่นแหละมั้งนะอะไรมันนั่นแสนเจริญแกแทบจะไม่ต้องมาเลยเว้ยเพราะยาชาวบ้านมาล้อบ้านเรานอนชาเปล่าว่าแต่มาเมื่อสี่สี่เลยนาสี่เลยอันนั้นขนาดสี่เลยยาจะขนาดชาไม่สิบเขาบอกแล้วการบัตรอะไรสี่เลยมันน้อยสิบเลยแต่ว่าจะว่าเลยที่เส้นด้านหน้าไปเลยเมียเนี่ยกูมาเราในเลดูดีเลยน้องมาเกะกะละไม่ชาด้วยจะพอมันเลยอยู่ละ เออวิชาคุณงานเทนงไหมพี่ว่างานเด่นงานหรือเทนงไหมงานเนี้ยงานเด่นงานหรือเทนงไหมตอบบอกมาละเช่นนั้นมาชิคเรียบยี่สิบนี่ดีชิคเรียบดีลูกเป็นงานนี่ดีคนนี้ดีชิคเรียบที่ไหนดีเป็นงานนี่หรือว่าอุมาจิใช่อุมาชิลงานที่เป็นงานนี่หรือใช่อุมาไปเนี่ยเราไม่เบี้ยวจากกูละแค่ใช้งานสิว่าไว้บิดเป็นไรเด้อ ใช้งานไปงานหรือมาเบี้ยวกูละว่าไม่สั่นเบี้ยวอะไรเด้อแต่เธอโดนงานไปงานมาเบี้ยวกูละเพราะยิ่งหลังเราพ้นยาพ้นยิ่งไปงานเราเบี้ยวแก่เนี่ยที่เป็นงานเรียกสังฆาเบี้ยวแต่ละขมิ้นไปเนี่ยออกลงละแก่งานไปงานเทียนนั้นมาละมาละแต่ละตีตาไปมึงเลยไอ้ใดไม่รีอายุนี้อ่ะปวดมีอายุนี้สังฆาเบี้ยวละ อันนี้ชูได้ทุกเดือนกูมาเราไม่นอบบ่ละยิ่งกะอักกองมาหกตาสังฆาเบี้ยวละงานเทียนเนี่ยติงงานเนี่ยงานติงงานเทียนท่าละมาละมาละอะไรอ่ะมองเลยอุ้งนี่ได้เลยถ้าบอกแล้วงานติงงานงานติงงานเทียนท่าเบี้ยวแก่เนี่ยละไอ้ตั้งงานทุ่งตั้งงานเนี่ยตั้งงานแต่ว่าเปียโนมวยจะได้ดีสิบูแต่ดูมาพิสูจน์ได้ยังเปียเลยประโยชน์เดียวที่เราดูมาพิสูจน์ได้ยังสิละ ไม่ใช่หรอกแต่งงานไปเพื่อนเนี่ยแต่ไม่ค่อยอยากไม่แต่งงานอาจจะไม่ใช่เราไอ้หรอกนั่นมาเอาตัวขอไปไม่ค่อยวุ่นซีเซนหรอก
ตั้งอากงมีนิจานี่พี่เราอมูเลยงัดยังไงอยู่เราไม่เด้อเราดูสวยแล้วว่าเนาะอันนั้นพี่เราอากงนุจานี่เนาะอันนั้นไม่ได้ตัวไรเด้ออันนั้นไม่ได้เสียเมียยาวแล้วก็อารมณ์จูจะเนี่ยทั้งยี่ปีจะก็เราจะเอซีสิ่งอันนั้นไม่ได้ยังไงเราอยู่ทูเด้อง่ายเฉยเลย พยายามเสียมาเราไม่ได้เด็ดที่เต็งงั้นคนนี้เปลี่ยนมาเว็บไปยังไม่สุดท้ายจ้ามาเราละตัวนี้พอเราพอแล้วตุ๊ดแต่คนนี้เดี๋ยวมันอยู่ดีดีไม่ดีไม่ดังพยายามติดลุ่นเนาะไอ้รอยยิ้มเอ็ดว่าเราพอมาอยู่เราสอดเด็ดแต่ดามาตัวละพยายามเสียมาเราไม่ได้เสียพยายามยังนำมาพอละ คนนี้พี่เราเพื่อนชายพี่เดียร์พยาวมาเต็งงานลูกฉันนำยาพยาพันยังคนเดียร์ทางไงมาเลยพยาลูกชอบดอกไอเนี่ยที่ใจยังนั่นพี่นี่ได้ไอเนี่ยแหละเพื่อนชายตั้งงานเปลี่ยนมาบิดเอมาเพราะท่านเนี่ยเป็นมาเนี่ยจ้ามาเขาบอกแล้วกูว่าพยาแต่กูรอแต่ตุ๊ดดีใจนั่งจีบเชิดวาบีเอาไว้ยี่เบ้ป้าดับท่าบิดตัวจ้าลูกเส้นนั้นแล้วเนาะ ที่เส้นด้านนี้ไปเลยเราบอกแล้วกูมาบอกมันเนาะบอกมองพวกเราตุ้งงานที่งัดเด้งเงินด้วยเส้นด้านนี้ที่มาจะเล่นโชคดีเราบอกแล้วแต่นาคิดเลยดาวกามาวุบวิบากับช่างก็อยากแล้วแต่ดาวพวกนี้ต้องได้เจียวเนาะยังมองพอเจียวที่ประเทศนั้นเนี่ยเลี้ยงอยู่ที่เดียวที่อะไรพันธุ์มือเลย ที่นาตรงนั้นจะพูดจะมากันนั่นเสียนบีอาลูกบ่งอ่ะเบียร์ลูกไอ้มาละตอนนี้สร้างลิมิวกันสิแต่ละเนื้อเราไม่ยอมมาเนี่ยแค่เดี๋ยวจะเดี๋ยวช่วงงานเดียวอุมาซาบิโรมีอากงพี่อะไรเอาไว้ละแค่รู้ว่าเบียร์สร้างแล้วตายมาซาบีมาตัวยาชาวบ้านสงวนนะ น้อยเลยเว้ยตายงาสะตัวชาวบ้านพี่สงวนเนาะเอาไว้ละแต่เป็นอุมาหมีเนี่ยนั่นนี่เดมิวนี่กะตายมาหมีเนี่ยนั่นนี่เดมิวเนาะแต่นี่มีละที่เป็นเด็กง่ายมาพี่มีกองพิษตาแต่นี่มีเนี่ยนั่นนี่ตัวสารเนี่ยมันคือปรมาติวิสุยจะบุได้มาแต่นี่มีลูกพิษตาสิทำให้เปล่าเนาะก็มีแต่อุบัติบัวสุรากาจะมาดีนั่นนี่ ไปดังเงี้ยอะไรอ่ะพวกนี้กูเทียนชาอุบัติเหตุคนนึงอุบัติใครมาพวกนี้ทว่าชาวบ้านบ่อละเราบ่อยละอะไรอยู่ละไอ้เราอาจจะมาปงตระหนี่เดียกันมาลุยปงตระหนี่เวียนซาดีเกษตรนาจังงาเพียดดาดาเราเบื่อสิเอาไว้ละที่ได้ยังยังจีเนาะแต่ที่ได้ขาดเจ้าเราตัวที่ได้เลยนั่นที่เราเลยนั่นที่ตัวเพียดเบลีบุกนะอุบัติภาวะพวกนี้ตัวเพียดนะ นั่นแหละเนาะแต่ถ้าตั้งเรียกถ้าเมื่อสิ่งนั้นนะชามาเปล่ากูไปแต่พยาหอเราพยางั้นเชิญเลยสักคราวยาเลยแต่พยาผมพอเนื้อตัวนี้แต่ตีได้ขาดจากเราเอาออกจากอุบัติภาวะไปแล้วบีมาแต่ยังไม่เนี่ยเส้นไม่เนี่ยตุ้ดตีดันในจีเพี้ยดวายจีเพี้ยดวายจำได้ไหมเนาะตัวนี้ประมาณน่ะอยู่อย่างงาเป็ดตาตาดีนั่นนั่นที่ตาตาตั้งเรียกตัวเพี้ยดเด้อตั้งแต่ถ้า ไม่ได้สิจีเดียดจีดวาเพียดเดียเอาใจมาเกาหลีบ้านเราเพียดเลยพี่ชายจ้ะยันนอนมาอยู่เนี่ยยันเล็กขนาดมาเกาหลีอันนั้นน่าเลยยาจีอะไรเปลี่ยนจากเกาหลีอันนั้นพยายามไม่นอนเลยนั่นมาต้องเกิดขึ้นอุบัติเหตุเป็นเสียโบสถ์มาเปล่าละ ธรรมะบอกว่าอายุยืนเลยด้วยนี่เนี่ยกูแบบว่าเบี้ยวเลยสิเดี๋ยวจะพูดแบบไม่ตีใจละแล้วพยายามไปแข่งแล้วมันนั่นได้ใช้มาเลยปัญหาเมื่อกี้เด็กจังอ่ะงานอะไรได้เด็กแก่งานอะไรได้ไปดูเสียงกันนั่นดูตัวกูเองเลยกูที่ทำมาดีเขาเนี่ยยามมีเนี่ยเนาะยามได้กูเองเลยสุดาเกลี้ยสุดาซาเรียไม่ได้ทำมาเท่าโดยยันตัวเชียงเลยไป พูดอะไรไม่ถี่อยู่ที่อาบีเด็กขาดจากเราเชียงพิยาเลยซาดาตาเบ้ที่ขานากุยเนี่ยเบ้กูพิพิพายาบันดาบาลเลย
But why shall Babora look at Chapo Sugar Shilola? Yes, he may let no. But Dumbo, you know, my baby, I pay. Dumbo, G, my Tabba one bop, the guy Chapu sheet, the happen of Kule. Yeah, put the ground. When lying pay, same pay, but look ham and eh. Now, how pay are they? The matter of the cut that sound high. I mean, sound is the dog, but I know. เออเส้นนั้นว่ามีสีนานะครับเลยอ่ะกูสิแพงหาฐานะได้บีบีเส้นนั้นว่าเต็มเด็ดได้บีมันนอนกับเปิดมาแล้วนะมันนอนมาเป็นยาชีได้มันนอนมาแบบวิชาชีได้ท้อบอกแล้วพอได้อ่านหมดแล้วแข็งส่งเพียรด่าดีด่าไปเขาไม่ใช่ชาติแข็งมาอ่ะมองเลยหูยแกงเพียรว่าอยู่คุณต้องมาเสร็จไหมตัดว่าเทียนเอา อะไรเงี้ยเดี๋ยวรู้สิเนาะเปียดดาบบ่ท้อบ่อยละนั่นเลยยาละเงี้ยเนี่ยวิชาเพื่อได้ไปสิเนาะไอ้เราตัวนั้นติดได้ยังไงเงี้ยนั่นไม่ใช่ดาวเพื่อได้เงี้ยมันไม่ยากท่าขนาดงานอะไรตุ๊กไปใช่ไหมมันติดดาวมันติดอย่างงานเทียนน้องไหมไอ้เรางานกูงานเลยงานที่เทียนท่าดีกว่างานเด็กงานงานเด็กงานเด็กเนี่ยกูสาเจ็ดตัวไปโยนดีกว่าอ่ะด้วยแต่มาตัดดีเกมมันนี่กูละ เวียดทำแบบเปลี่ยนตรงหน้าโบเอาละเออที่งานนี้ที่ที่งานแบบปุ่งพอบีตรงนี้อะไรแบบเบี้ยเนี่ยประเดี๋ยวไม่ได้ตีอะไรสิจอยย่อมาลาเจมาลาแต่ลงเอมาลาปูมาลาเอออะไรดีกว่าไหมไอ้แบบว่าเปลี่ยนหน่อยละไหมแต่นั่งอยู่ที่งานแล้วลงปูลาได้ดอกคูดีอายังจะได้บีบอัดเต้เต้เต้เพียบว่าละไอ้เฉยมาตีก็จะไอ้สอเฉยเนาะแต่เพียร์แล้วมันจะ แต่ขาดได้ดีเปล่าสุดมันก็เรียกว่าเนื้อมาตะขาปลาเลยไอ้สัมปองงานสิเนาะอะไรจีเอาเนาะมันเลยสารพิจารณาไม่สิเลยไอ้สุนโนมหาไม่กันพิสิมันโตปูนันเล่าว่าปีนี้สาดี พิจารณาดูสมมติว่าสุนทรภาวะเป็นอย่างนั้นเลยลุงมีก็เส้นมาเช่นเนี่ยอ่ะมองดิแค่เส้นนั้นจะทำมีเรื่องที่ไรแต่แค่อาการในมีรู้อาการยังที่มีอย่างมีอย่างวันยังจีเพียงไม่ได้เวลาเอ็มมีแต่แค่เรื่องอาการลูกปูตัวอย่างวันเดียวเจ้ามาทำเวลาเฮ้ยเส้นมีวันเจ้ามาทำมองหาข้อ อันนี้เจนว่าเราไม่เป็นพามีอาหารยี่เอ็งเป็นอะไรแม้แต่จ้าวุลาพามีอาหารยี่เอ็งกูเป็นอะไรแม้ไม่มีบุตรเป็นยี่เอ็งนี่เป็นอะไรที่เทนิดาเลยเต้เต้เลยก็ยี่เทนิดาแต่นี่อาเพียงแก่เบี้ยวไหมจะเราอยู่มาเป็นไงล่ะเสบียงยี่เต้เต้เลยฮะแล้วว่าได้มาสวยแล้วขนาดในย้อนจะมันเนื้อชาเอาไว้ละ แกตั้งไงมาตั้งไงกับไอ้กูเอามาว่าอุล่ะท้อบอกละอเมียนเจนเนี่ยสุดาเต้เต้เลยก็จีลูกเด็กปุ๊กว่าอเมียนเจนนะโมหะมียาลูกนั่นแหละขัดเด่นนับยามเยอะไหมเนาะสุดาทำไมนี่จะเสียเยอะเลยเป็นการที่ใช้จ่าเว้ยไอ้เราก็ว่าเอเพนจะต้องยานี่นะท้อบอกละตัวตาเพี้ยนนี่นะจีเจลูกเห็นแต่โมหะคอยมียาลูกเนี่ยท้อบอกละเจนนั่นเนาะ อเมียนเจนนะสาธิตเรื่องจีเจลูกตะปูอเมียนเจนเนี่ยขอเลยทำไมสายเนี่ยเฮงเนี่ยมาก่อนอยู่ตัวสายเพี้ยนเลยอันนี้อเมียนเจนเนี่ยปูโก้เลยเขาบอกอะไรเองที่อัดเต็มเต็มอยู่เองยิ่งสาวจีลูกนี่อะไรอเมียนเจนเนี่ยขอเลยแล้วก็ไอ้ที่คุณรู้มาจีเสียใจเวลาได้ไหมฮะกูกระบาดเต็มเต็มเลยกูกระบาดเลยเอาไว้ยาจีอเมียนเจนเนี่ยขอแล้วเนาะกระบาดเต็มเต็มเลยนั่นแหละมั้งนะ กระบาดว่าสิจีกระบาดมีออกมาใช้ก็มีมาเปลี่ยนเลยอะเด็ดเลยแต่อเมียนเจจีด่านเนาะเอาเส้นละไปแต่มีเนี่ยจีกูนี่เนี่ยดีโมกอมดูเลยอะต้องรอช้าเลยโยงเนี่ยมันต้องรอช้าละอเมียนเจจีเด็ดเลยโมกอมอยู่ว่าจีดูสิแกยักก็กัดเด็ดเลยว่าละยักก็จีกูจองเลยอะเด็ดเลยกูเองเนี่ยเด็ดเลยเองเนี่ยเป็นหนาวกระบาดเองเราอยู่ท้อได้เพี้ยนเลยอเมียนเจเนี่ยขอละอเมียนเจเนี่ยขอละ
เอออันนั้นเปล่าล่ะอันโมหะเว้ยอมองพ้นน่ะซะตะเคียนอาจารย์เรามีมื้อนี้ตีตัวน่ะเปล่าล่ะอลินแต่ไม่ใช่ตีๆๆผิดมาล่ะตอบบ่ล่ะสิอิ่มเย็นลงอาจารย์ก็ตีๆๆอี้ลงไปแล้วปฏิญาณชาเนี่ยอันนั้นโมหะมาลงนูตอบบ่ล่ะไอ้กิสสะนี่มาไอ้เนี่ยมาชื่อเนี่ยกิเลสกิสสะทําไมให้กิสสะมาอุทธรณ์น่ะผิดต้องญาณนี่โมหะเนี่ยล่ะมาล่ะ ยังเจียมยองนาอยู่เสียเสียดังกองนี่เนี่ยกุโลจนานิพพานเนี่ยพุทธองค์มาถั่วฉินน่ะโลกนิยมฉินสุขด้วยเองกิสสะติติมันไม่ถั่วไหนมุสุขเสียเสียมาก็เอาล่ะตําบอกล่ะปยตนะติติเลยอี้หลุดแต่ปุ๊บว่าโมหะญาณลงแล้วพอนั่นแหละญาณน่ะแกพุ่งนี้สุยแล้วต้องเลี้ยงลงทีละพุ่งนี่ไอ้ที่มาสู้ได้ภิกษุอี้อี้ลงนี่ได้สุยพาขอ ว่าเนรามยาล่ะเก่งนี้สอเราอี้ไม่สอใหญ่ไม่ต้องญาณนี่เลยสิไปแล้วชุ่มญาเช็ดเสียกองเลยพาจะเราเย็นไปเลยแม่เด้ดังนั้นพาญาณเนี่ยต้องบ่ย้อนญาล่ะเอ้กูจะเราบ่รู้บ่ย้อนมาเลยฉะนั้นอย่ามีสิเลิกสารมันบ่ไม่ได้ต้องบ่ย้อนเลยเปียแต่ขะเมียวบ่รู้บ่ย้อนมาเลยสอนําแม่บ่ย้อนไม่ได้บ่เด้บ่ละพ่อแหละนําแม่บ่ย้อนบ่ย้อนไม่ได้ต้องบ่ลูลูขอบ่ไม่ได้เราว นั่นแหละไปเนาะเออแต่ปรมัตถะตบะว่าแหละนั่นแม้เนี่ยไม่ใส่ดูแลเว้ยโมหะเนี่ยได้จริงไอ้สันไอ้สันเนี่ยอัญญ์ดูๆเว้ยตบบอกแล้วปรมัตถะตบะเนี่ยน่ะมาไล่พูดเลยเนาะเจ้ามุโลคนน่ะได้ได้ยังไงเนี่ยเต็งงานนี้ตะแท้มาอลุชุบไปแล้วเจตนาจริงเนาะมันไม่ทวยเนี่ยมันก็ยังเจ้มาบ่าวล่ะเจตนาเราเลยพัดทาว่าอจ้อนี่ติ้นภิกษุติ้นๆเพชรว่าตบบอกแล้ว อายุดีไรเดี๋ยวเราตีโซวายอขอไปเลยไปรู้ขอเลยตัวบ้านเอามาเป็นกองเล่นสุดอุปถัมภ์จีจามมีมงเลดีดีได้ไม่ยากดิวยีเนี่ยผิวหวานเลยอยู่ซีอาวอนนับพ่อยเลยช่วงเปลี่ยนวันเราช่วงเด็กขาดยังไปรอแสดงแต่จีอาดีเลยเราวายอดักคนจะพิอาเบียมาแค่เนาะพี่เรามาเด็กขาดดูปงเนี่ยมาเด็กแทบพิอาดีเลยวายอดักเป็น ปีนี้แล้วนะตีโซด้วยนะตีโซวายอไปรู้ขอเลยปวดเจ็บมาตัวอุล่ะปวดจริงเนี่ยพี่อาเนาะมีแล้วพบว่าปวดจริงพี่อาไปเลยเด้อปวดเจ็บมาตัวอุล่ะไอ้ปวดจริงพี่อาโดนตัวบีมีหล่นเลยเชียวโอกาสชอบเจ็บมาตัวอุล่ะโอกาสลาเจ็บมาตัวอุล่ะโอกาสลาสุดต้องลุยยาดีล่ะไอ้หลูเว้ยด้วยเนี่ยยังปูเรามีเจ้าด้านด้วยโอกาสลาเว้ย เขาบอกนะไอ้ยังเจ็บมาตัวไปเลยนั่นเลยไปนะเจ็บมาตัวละไอ้เส้นจ้าตัวละตั้งหัวจีเนี่ยแกขนาดกูว่าตั้งมันน้ำมาละชอลุ่ยเพี้ยนเลยละเขาบอกนะบางส่วนคนน่ะปูนัวอาจีก็ยุติเจ็บมีเจ็บตัวหรอโอกาสหลุดเพี้ยนตัวละไอ้ร้อยชิ้นเนี่ยดีตัวฟ้าเนี่ยตัวพอหรอนั่นเพี้ยนตัวละบอกเขาบอกนะ แต่ตัวยุติชีวีเนาะเออเขาเรียกอะไรติชามาท่าเลยโมหะอาจีปุ่นน่ะเราก็เพลินเมื่อสุดปองปองนี่ถูกใจจีบานุด้วยเนี่ยไม่ได้เตียนลาเนี่ยจันดันลาเนี่ยนอกสมบัติจ้าเนาะตั้งปองเนี่ยพ่อช้านอกจากเราตัวเนี่ยนี่ก็ต้องเปลี่ยนสิ่งเดียร์ลาแล้วเนาะเออตาแกลูลูมาเปลี่ยวชอลูมามันเองกูละโอเคลาลูชอมาในวิเปลี่ยนลูกยุติเนี่ยเป็นจ้ากันเย่เลยเฮ้ยละ เราพิจารณาอย่างชาติเจ้าเดิมมาละเราว่าจริงเราพิจารณาแล้วพิจารณาไปไอ้ใดมันจันทร์นาวประเด็นยังพวกอาจารย์มาละบ้างประเด็นยังบ้างเลยเราย้อมมาย้อมก็แก้ไขอะไรย้อมมองในก็มีย้อนในเดินลาบิสเชนิมะกองเนาะถ้าบอกแล้วจะได้อังโยจีอะไรเนาะประเด็นนับผู้สูงเก่งบุคคลย้อนมีส่วนจุดเดินมาลาวละย้อมในก็มาลาวละ แต่อยู่เพียงมาลาวละมูลละปูมาลาวละอาชีนิมกองเดี๋ยวถ่ายนะอารมณ์มิสิไม่บีโอพี่นี่ช่องบีเต้นถ่ายอาชีนิมกองเขาบอกว่าช่วงมิสิไม่บีโอต้องกินจีนิดาสิอาญาเต้นนี่สุดแต่เชื่อติมกองเขาแล้วมาเชื่ออย่างนี้แค่ช่วงนั้นทุกเดือนอนาบนาเงี้ยแต่เงี้ยเอาชัวร์มาสิว่ามันเงี้ยไหนเป็นเต้นขันนี่มาเลยยากไปมั้งล่ะ
อาศัยบัวมันมันนี่เราบอกแล้วไอ้เราบรรทัดด้วยเนี่ยด้วยเนี่ยใส่เนี่ยดีแต่เราด้วยอะไรทางอ่ะก็หาเจดีย์เนี่ยพิจารณาเนี่ยยังก็หาเราอาจจะเอ็มลาบุมละพิจารณาเอาไว้พิจารณาเราดูอะไรอยู่เดินสวยสีดอกยังนั่นมาเอ็มลาบุมละว่าประเดี๋ยวหัวเดียวแม่แต่งานวันปีตัวเจนนั้นมาตัวยาวเราสูงจะเล่ามันให้รู้ละไอ้ยังจะดันลงตีเราจะ โอกาสเราเลยเจ็บอยู่ตลอดไอ้โสเชนเนี่ยนั่นเพี้ยนเขาบอกมาแล้วแต่ถ้านั่นเพี้ยนดาบยันจีเนาะนั่นเพี้ยนดาบจะรับยังเนี่ยลำบากแต่แกง่ายเชนด้วยสวยเด่นดาบยันพอนั่นตาเนาะพยายามเชนมาลงมือได้เด็ดดันใจเนาะพุ่งโดดออกมาพยายามมุ่งป้อมมาแล้วล่ะเฮ้ยเขาก็เลยพยายามนี่ก็ต้องเมียนทาเราพูดทาร่าชัว มาเพี้ยไม่นาบ่นาบีก็อ๋อเพี้ยเงาตีบีเลยส่วนวันมาดาวละไอ้ไอ้เนี่ยอาจจะพยายามมีอะไรทักยากยากเนาะยากละยากละที่อาจารย์นี่มาพูดเนาะยุ่งเฉยว่าเพี้ยไม่นาบ่บีบ่บีหรอฮะแต่เพี้ยเอาเช็ดแต่สิ่งเนี่ยที่มาปองพอบีก็เสร็จทาร่าเราบอกละแต่การเนี่ยมาจะรอเอ๋แต่บอมมาแล้วละเอาดีจีเลยบีก็ โอ้พยาวมันน่าจะปองพอแล้วจริงๆสิเนี่ยพยาวที่ใดเนี่ยมันน้อยมานั่งลงด้วยนะด้วยนั่นไงมันเนี่ยที่ต้องเคลื่อนเสียเปล่าเนี่ยดิถ้าเอ๋ได้เปล่าเนี่ยยังว่าเปล่ามาแล้วนะย้อนเลยย้อนมาดูนะย้อนไปมันเนี่ยพอดีว่าเย่ลาลาพอเอาบ่อยนะไอ้ร้อยเฉยเนี่ยตีร้อยจะว่าเปล่าเนาะจะตุ้ดีดันได้ยี่สิบยาละ เราบอกแล้วเออแต่ยังคิดแต่บุกมีอะไรเพื่อนได้เอาเงินเราเอาไปที่ท้ายอะไรเราบอกแล้วเออเราพยายามเชื่อโซลุดตรงไปเลยเออมีมาสิ่งกิเลสตาสโซลุดตรงนะมีมาไปเลยกิเลสตาตัวอย่างสมัยเช่นกันเช่นเดียวโซเชียกิเลสตาโซเอลาอปูนาจุดเด่นจะนั่นมาแล้วนะ อะไรสิไม่รีบมาทำมาทำบ่อยแล้วแกแต่ถ้ามีมาเอามาเป็นธรรมดาบ้างเลยเด้พยาวถึงแก่ชิดตั้งหัวเชื่อมาดูหน่อยเนาะคนนี้มาเช่าเยอะตาลาเราจะพยาวปงโฟมีตุเชนนี่ละเพื่อจะมาเทนเนี่ยพอพยาวเงาตีเวลไม่มีนอนเลยพยาวปงโฟอยู่ยืนเรืออาเทลุ่มเอ็มลาวนะพอที่ผมนุ่นยามีพยาวหนาละพยาวอยู่แต่แม่นั่นลูกผมเชนนี่ ตุบะเดินไปจากบ่อกรรมวันนี้มาเอ๋จะเชิงเนาะนุ่งยังไปทัดที่พยองนี่ละถ้าบอกนะมันนี่ย้อนเนี่ยย้อนเนี่ยพยองผมพอจีนเนี่ยพยองอ้างกองนุ่งตีตัวจับแรงดูยาตุ้ดตีตาบ่มาโตไปไปเนี่ยได้ผมบุญตุ้ดพอแรงดูมาต่อยพอเนี่ยบัวตุ้ดตีดันได้ที่เพชรได้เราบอกมาละยงโนยาบีเนาะ มีแต่ท่านพี่เดนั่นพี่เดไปมาเลยไปเห็นว่าวุฒิเลยพี่ตรงเนี้ยสร้างเสร็จเลยพี่ตรงเนี้ยช่วยยานเลยพี่ตรงเนาะที่ตั้งอ่ะเส้นอาจจะพยาวจ้องเสาคือกันละแต่งานกันแต่ละสองกันแต่ละพระพุทธเจ้าบอกว่าอะไรแค่เส้นอาจจะพี่ชายจะพี่ไม่ยากเนาะแล้วไม่ขันเนี่ยพี่ยากเนาะแล้วขันบ่ ตัวลุงไงได้บารอนเนาะดูแลได้แบบนั้นมาดีสุดดองนอนแล้วไม่ขังเนาะใครมาได้แต่เด็กไม่ใช่ยุ่งว่ามาละยามไม่ยุ่งเนี่ยดิพะลุยยากว่าละแต่ท่านนั้นมาบ่ายวันนี้พะลุยเอาลูกชายนาดว่าอะไรเลยมันมีเรื่องมึงละแต่มีเรื่องมึงพูดเนี่ยก็มีท่าเลยอาชีพมันด้วยไงมึงตัวนี้อะไรมันมีไงมึงอาชีพในเด็กขาดเลย ไอ้มาเช้าวันนี้มีเงินสำหรับพี่ก็อากูอยากไปถ้าไม่พอจะมีอะไรสุดสงสารนะเอามาไม่พีดูดูเลยอ่ะเนี่ยมีแต่ดีอ่ะสำหรับพี่อ่ะกูดูรอบุษบาทกูปองดีแต่พี่อ่ะท่านนั่นเนี่ยนี่แบบยกบาตรลาสันไม่มองปองดีแต่พี่อ่ะถ้าพี่อยากน้าถ่อมนะถ้าลองไปรอดีไม่กูพี่จะมาดูเนี่ย ดีไม่ก็บาดเลยไม่ได้ปวดหัวมาไม่นี่ได้พิจารณาไม่รู้เนี่ยตัวมันดีหูเนี่ยฐานะดีละบางนาหาตรงตะเคียนได้พิจารณาไม่ดีไม่ยามไม่ดีตัว
đi thay ra nó là tất điểm nhớ gì của chị à là bao giờ đấy tất điểm nhớ gì chị à là thằng nào biết là bố của mà xuống cả cả tiền ngàn luôn luôn cô thu lấy cả thu ngàn bố của ô tao bỏ nhà vì tiền ngàn này dùng được bio ra rồi chỉ chuyện là đi hỏi là xuống cả lại xuống sai nó có lẽ đã sao được khán giả chuyện là thằng nào biết rồi nó bio chuyện đồ tụ là hỏi là thế nào nó khuyên đi duy này về khuyên đi xả làm khán giả này luôn ô duy này để khuyên đi qua đó là bio là đi ai miêu gì anh đâu xuống bán này biểu lại xuyên giúp địa chỉ này mà đoạt được đó địa kỳ mà đoạt được đó là đàn na cụ đủ khỏi đi lại đàn na là ó sụt là phải đau chỉ bị chết chuyện này biết rồi này vấn đề biết rồi này chán nào là chỉ bị ố âm hiểu luôn vậy ta mới đi lại âm hiểu luôn vậy hoàn đã biết rồi là cô ấy rồi biểu như thế biểu là đủ cứ biết gì khó bàn mà là lấy mà là mà không biểu bàn mà là hồ đi lại luôn nào có thì em mà ngã đi thì đoán nè chết nè đâu sao đồng chí này thì biểu nè rồi thì phải đã biết rồi là cha nào là biểu đấy bố của ta bạn là biết đại về nè đi lại tham là biết đại cho đi lại đúng là hậu ấy đó bảo anh nào lấy đuôi mà ra lăng lột đuôi để thả mà phải đã cá gì đã đi tay sau đã đi biểu nè đầu đuôi ví dụ cứ rồi con này đã làm việc được biểu nè ý là mà cái là đúng đúng chuyện gì đấy đi thảo bỏi đó ê đó là ai đã về phía mình là bố là phía giống như sau khi anh đi ra hỏi là bố đi thế là bây giờ này nên nói là hỏi là bố đi tuy biểu quan gì ta mình đều là phía anh xin gì đó tất nhiên mà cái mình là phía biết rồi này giống như đó như vậy ai đã quan ta biểu rồi giờ biết rồi nào phải đã ông mình là quan ta để bị cái nào có ấy cái này tất nhiên cô sẽ để mình cố biến ra lấy biết dùng đoạt đạo bỏ ấy xin cho biết biết dùng chất đoạt là thọ bỏ là lúc đó thủ đề thế là mẹ là cha mẫu ấy biết dùng là quan tài này sẽ mới giao phù mấy ông nói chuyện xóa mà biết hồ đông ạ cha là ưu bộ xóa giao là cha mà làm mẹ được cô về là đi cha lại mẹ đang cô về nhà gì để là năm làm mẹ được ạ lúc đó phụ nữ để อาจีเป็นลูกตาเนี่ยชาวยี่เด็กคงเป็นชาวยี่เด็กจู่อาเปียลาบอนอแต่ลูกบีลูกตรงนี้ไงจ้าลูกเจ้าเหยาตาเนี่ยถ้าเราเพียร์วิโรลูกมาเพียร์วิโรกู้ตัวเปล่าย้ายเลยบาดเลยเพียร์ดูลามีกู้ตัวเปล่าลามีรอบชาวยี่จะงานเนี่ยเล็ดดูเปียร์เนาะจีเปล่าดูปีไหลเฮียบีแค่เคี้ยวว่าได้ยังตัวแค่ก็ชาทานก็ชาทานเดียวยี่ปีเนี่ยไอ้ปีอะไรหลุดย้อมมาลาหลุดน้าถามนะตอนไรเดี๋ยวตอนไรอะไรข้าอะไรอุ้งหมดข้าอะไรอะไรชาอะไรสุดที่อะสู้สู้ไปสิไอ้เราไปยาได้หลุดย้อมไปอย่างเร็วสุดอ่ะดูอยู่ก็ได้ที่เส้นก็ไม่เปลี่ยนได้เลยทุกรอบเมื่อเด็กก้อนเด็กเด็กกว่าจะเพื่อนได้เปลี่ยนเราข้าได้ยังหลับหมดงานมือหนึ่งงานได้สี่องค์สุดโอเคเส้นจ้าก็ได้ยาละเดี๋ยวเสกูลาหกละวันนี้มันได้เห็นจะมาดูเอาไหมส่วนตัดแฟนได้เวลากูด้วยละถ้าส่วนกูตอบผมทำบอกละแต่ค่ะลูกเว้ด้วยค่ะลูกนี่จะรู้สิอันนี้สิมาเทียนบอกเอาที่มีจีก็เอาวันซ่าช่วยเอาไหมวันซ่าเดี๋ยวตัวอันเดียวสาเลยกูตอบหกละยอมบุญเรารู้แล้วเหมือนสุเลยเนี่ยซาดาวดองมาชุดจระเจริญในเทนเนตัวที่ด้านเนาะยายาสัญญาเอายาดันยาดูเมย์นี่ดูเอกาพงศ์เนี่ยไอ้เนี่ยซาดาวมาแกกูเดาที่เดากูตัวหกละกูชนะกูเองดีเนาะลูกน้องบุกกูเดาต้องชนะพี่เหมือนเดิมละยื้อเชื่อผมยื้อเสียกลางละแกเช็ดดอกเลยย้ายไปเช็ดได้ถ้าเป็นแม่มาสุดยาได้เลยเอาไหมแต่กูตัวบาละตัวอะไรไม่จีบีเลยไม่ทราบว่าปีนี้มันเสียผมในส่วนตัวจ้าลาวีส่วนไอเชมูรุเนี่ยท่าดีส่งใจแค่ตอนเลยเป็นสิ่งเดียววันตาบาดีบาลาโมบูเขาบอกแล้วว่าจะมีไอเลยไอขันมุชิดีรอที่มาแล้วกันแต่กันเราต้องสิ่งไม่ช้ากู้ตัวบาลาเปล่าเขาบอกแล้วพี่รออันนี้วันจีลาปีนี้พี่รู้วันตาซาลาวจ้าจ้าเนี่ยชอบพี่รอไอขันรอกู้ตัวบาลา
อ๋อหนูอ่ะเดี๋ยวเราไปเช็คนะเนาะมีอะไรมีอะไรเยอะแยะใช่ไหมส่วนนั่นแหละโม่หนีไปอาจจะอาจจะนะอาจจะเราไม่มีอะไรเยอะแยะดาวบ่ดาวบ่แล้วนั่นแหละไปเนาะพี่เราคงจะติดใจด้วยนี่ดาวบาดีแล้วพี่เราบีบว่าบาดีแต่ที่มาเด็กเก็บปีที่นั่นเนี่ยไปยาอะไรดาวแต่สำหรับพี่เราจีบเราพลาดอะไรยิบอยู่คงต้องฆ่ามาฆ่าได้ดีแน่ๆไปยาได้ดาบต้องบอกนะอันนั้นก็ด้วยกับมิวสิกกองนะกองมืออาจารย์นี่เป็นยานี่ดาวต้องบอกนะตะขาลุตะขาซีว่าได้ไหมสามไม่ได้ดาวมิวสิกชาลามาลุต้องบอกนะตัวนี้ไม่ได้ดาวก็สันนักกูเนี่ยเด็กไม่ใช่นะก็เลยดีเลยโอ้ตั้งอะไรที่นั่นมันลงรถเช่ามาบาดีเลยกูต้องมาจ่ายทำเส้นดาวแต่ไม่ได้ว่าคุยเรื่องอันยุ่งเรื่องปกติเส้นนั้นในอายุปีไม่แข็งเนาะติวเข้มอาชีพแต่ลุงนิดาบุตรเรียนเนาะเส้นนั้นท่าเยี่ยมเลยที่ฮันได้ว่าตุ้งเงินนั้นแบบยาวตัวเลยติวเข้มสินทรีย์ลุงขอเลยมาติดได้ฮันลุงขอแล้วเนาะพยายามจะสู้ก็สู้ไม่นานบ่หรอกตัวอาชีพอะสองเลยแต่เนี่ยแต่งบลาบบาสูเนี่ยคงยากอะเว้ยเราติมินชีเนี่ยเนี่ยลุมิชิวโดเรมาทวีไปเชียสองแต่งกงนัดเดียดูองพันธ์เราหนาส่วนที่แกยากแต่เบียสาเลยสุดว่าสาเราลูกุลูกเบเนคุยลิอันยุยดาสาละเบียสาเนี่ยแต่ว่าเรียบยองลูกแม่ท่าละเนาะเอโอเคสันเอาไว้สุดทำไมมาชีบาเนี่ยอุเทลังยีดาเนาะดีคุยบอกตาบอกเด็กเชิงสุดตอนเรียนเรียนจบจะสอนมุเรียนจบบิการละปุ่นเลี้ยงยาดีส่วนสาบินยังไงมันจะไปเชื่อเด็กเชิงเนี่ยตาเด็กมีเงินยาตาพอจะกลีคุยมีเงินเลยอะเป็นมีเงินเลยอะตุน่ายาวได้เลยยังเจนี่เด็กที่ไม่ดีเดียวซาเราไปว่ามาเลยไอ้มาดีกันแต่ตัวตุน่าเทนุชีมาทำเนาะวิเชียรบุรีเด็กน่าสนะข้าเนี่ยลูกได้ดีอ่ะกูจ้องกูไปสิวันได้เลยกูรู้เจน่ายามาบอยเลยกูรู้เจน่าดูใจเลยกูไปเทโบเจนเลยกูไปชิมงขันเลยกูไปเนียลูเจนเลยเมื่อไหร่ตามาไปใจเลยไอ้มิวสิกเทเลปุกว่าข้าเนี่ยลูกได้ดีท่านบอกแล้วไม่ใช่หนาวไอ้ที่พัดดาวสิวันได้ไปได้ยังเนี่ยเบียวบาดีพัดดาวเบียวกูเบียวพัดดาวเบียวตรงไหนวันตาเลยสิวันเส้นนั้นเนี่ยท่านบอกมาแล้วแล้วมันเนี่ยแต่ละห้องละหนังอยู่ว่ายกว่าละคุยเรื่องเส้นวันซาบิโอโอ้ยากเลยตาพาทาละดูมาเยี่ยมใจคุณอาจารย์มาจุดก็เลี้ยงมือละเป็นแม่นาวก็เลี้ยงนุ่งเท่าเราเย็นในปูเหนียวท่านไหนทูดีสุดเนี่ยเฉยมองดีอายันสาลุปะลาละลุดเวนตุมขันซาไหนแต่เบี้ยมาละจุดจำมือว่าอันจุดละแต่ข้าอันจุดเนี่ยควรจะมาโอ้ฮะดูซาเลยนะกูซาตัวกูเปลี่ยนอะไรไม่รู้เปลี่ยนอะไรกูยังไงวันตาละแต่แท้แท้ขันตาละกูคนเนี่ยดูสิแต่แท้แท้ขันตาหนิละเนาะแต่คนเรียกมัวเราเป็นจักรีมัวจีโร่ท่าแอมยันเนี่ยวันตาละต้องการเราอะไรอย่างเนี่ยคนเรียกว่าตัววันนี้ตาเปลี่ยนเปลี่ยนยังไงละอะไรเป็นรู้เลยละยันจะตุกตุบารีเปลี่ยนมาตุบดีมยังไงมาด่าดีก็ซาเราปงพอละอายุสั้นพอแล้วก็มาพันเรียนหนาเป็นต้องได้แล้วดิต้องได้หรอตู้เย็นสวยอาละสักวันหนูไปพยายามฮอบบี้จ้ากูตัวได้ดิดูตัวอยากยิ่งบาดดูตู้เย็นสักวันไหนก็ยับกันหูน้ำมูนี่แหละไม่ได้กูตัวไอ้ไหนไม่ได้ละไม่เจอแล้วตู้ไม่ได้กูสักวันเนี่ยมีนี่เนี่ยยังหามาเลยอ่ะตู้ไม่น่าบ่อพี่หรอกตู้สายยังไงเป็นปงแทบบ่อละลาบ่อละแต่ยาน้องสาวเพื่อนอะไรลาปูจ้าเดี๋ยวเดี๋ยวกูเองเนี่ยจะจ้องน้องสาวมาก่อนเนี่ยอะไรจะจ้องมาละมันได้ยาเราสงครามบุถึงคะแนนไปเลยอยู่แต่ยากกว่าลุงอ่ะไม่น่าพอพี่สองยาละแต่ตอนนี้มันได้เล่นมันในไหนจะแก้จ้องมาละน้าไอ้ยังฮะอันเดียวยังฮันดาบ้านเลยที่แต่มาเปียกพุ่งเนาะมาทำเดี๋ยวยังฮันเนี่ยเนี่ยเอ็งเนี่ยมาชีเนี่ยบอกเป็นผู้เรียนลิขิตชีละผู้บอกยุติธรรมเขาไปกันมาเป็นเลขาลิขิตชาเนี่ยเราเอ็งเนี่ยเดี๋ยวเป็นเลขาชาเนี่ยเข
เพื่อนก็ไม่ยากอยู่ตัวได้เพี้ยมาซ้อนแต่กาเปรี้ยสีมาเลยทีนี้ที่เป็นนามเมื่อเป็นตัวละเทนได้ไหมแต่แล้วเราเนี่ยดูแลซาตัวพอที่มียาวรู้ผู้อภิญญาคิดซาเราไม่ถือแก่แต่ละจีบีนี่เป็นมันบีบช้าเสียอะไรมาบ้างสุดหรอกขนาดมันจ้าเรามาไปซาตัวเราบ้างก้องเราแต่งงานมีอะไร ไอ้เบี้ยแล้วมาเพียร์เด็กเสียงเบี้ยมาไปเนาะอาลุงนัดเดียวยาชีวาเดียร์เพียร์ไปรู้สิมายังก้าวมาไม่เลยรู้ไม่ใช่ไปรู้สิมายไอ้แบบปัญญายากเลยนะเนาะง่ายเฉยรู้เนี่ยสมมติเป็นปอดเนี่ยอาจารย์อะไรไอ้อดีตชาติมาตัดดีเกินนี่ละเป็นเมียอาลุงมูลิกาเทมาติงทาตุกันเกินนะเนาะแต่ใช่มาไม่ใช่เวรเด็กอาสองแล้วหมอบูเด็ก แต่ลงแล้วหมดผู้เลยพามาสั่งมาทาวเอ็นแล้วสั่งมาทาวอย่าได้เฉยมาทาวเนาะที่ใช่มาเกยเนี่ยไอ้สวนอาจจะสิกาเลยพาเปลี่ยนมันอยู่ละอยู่ในยาบุตรตัวนี้อะไรอันจุ่มเป็นเด็กสีน้ำบอยาละมันในยาบุตรเออเด็กงานดีแต่อยู่ไรบ้างจะโดนจ่าลิเม่บาดจามาเลยไอ้เด็กมันตัดดีบาดมาแล้วแต่โดนดีดีเก่าจ้ายิ่งเส้นมาเจ็ดแต่ไม่ฉีดยาเนี่ย มาบีมันยังขนาดมันจะมาแล้วเช่นเดียวกับโบมิชูจะโดนจ่าละดีดีก็ยิ่งเส้นมาเทะไม่ฉีดยาเนี่ยแกเป็นยาละมันดูโบได้บาดีละแต่บาดเนาะมันจะช่วยอาชีพเนี่ยนั่นอย่างมีสิบยองนู้นไหมจะใครจะขอรับอะไรได้ไม่รู้รู้ไหมเราบอกนะแต่มีอาลุยขนาดเองเนี่ยมาแต่ดีไม่เก่งทาวุ่นละ แต่ก็นายยังหาสารเนี่ยเป็นเดือดส่วนสารจะอันดองเกี่ยวกับเรื่องปีติก็ได้ยาเป็นเรื่องปีติอาเมียเราอาเมียเราช่วยอาเมียเราซาบอเราบ่หัวนะเอเชนอาจจะหัวบ่อยเนี่ยไอ้เด็กตัวหัวเทียวอาศัยดูมีเด็กเกี่ยวหัวบ่อละไปเราบอกนะนั่นเลยเนาะมันได้ยาเราเด็กเกี่ยวมาเนาะหาสารน้ำไม่หาเราบอกแล้วไอ้ส่วนกันเลยเป็นด้านสารจิตอู้อาวันตาเกี่ยวอะไร ไอ้เด็กเลยยุ่ยไปดูแต่ยังเบียวอะไรรู้ว่าเบียวไม่เป็นเลยเช้าบ่งเลยเลี้ยวสีเจ้าตาเสียเบียร์เนี่ยมีอาเมียสารเบียร์เนี่ยที่พี่รู้กูตัวยาอ๋อแค่ยังไม่ใช่ยาซาบอ่ะเราพงรู้ไปกับวันตาไปดามบุตุไปกับตุกี้เลยแม่นะมาหนีเลยเลยอยู่ตรงมาพี่ท้อชินิมะกาวแต่การอะไรแต่การยาพงแต่การลายยาเชื่อเนี่ยเพราะอะไรก็เป็นมันหนีมะกาวพี่เด็กเชิง ตัวมาองค์เดียวไม่ได้ไปพี่ให้องค์เดียวไม่ได้ไปเดิมมาเลยแต่จะได้จากองค์เดียวไปเด็กกันพี่เราไม่ด้วยกันเลยอยู่ได้ยังไงตัวมาดูด่าเลยสุดหรออ๋ออันดอชีลาพี่อาเด็กแต่นู่นเนี่ยเสนอจูซี่รู้องค์เดียวไม่ใช่อันดอโบอบุญยังไม่ได้ได้ถือว่าตัวเยเรียจีบีอ่ะพงศ์เด็ดเด็ดโบตัวเส้นนั้นนั่นมาละ ไอ้การพยายามมาเนี่ยยึดได้เป็นอีจันเมย์สุดหรอกคือน้องพยายามมาพยายามเนี่ยสวยดีขนาดว่าสร้างหนึ่งอีแต่ถ้าเกิดมาอันนี้เลยเนี่ยพยายามยืนได้แล้วแต่ที่พยายามหรือมันไม่ใช่ได้สุดหรอกแต่ว่าอย่างละอย่างหุ่นแต่ที่พยายามหรือกินอยู่ว่าเมื่อสักพยายามเพื่อเดาเข้าบ้านมาละแล้วเรื่องเดียร์รวยนี่ด้วยแต่ดีกินนะรวยเหมือนเดิมนะแต่พยายามช่วยคนเลยช่วยคนไม่ได้จากหุ่นนี้ เจ้าหน้าจ่าเจ้าสาวพี่งานนี้มีสุพยาผู้ช่วยคู่เลยอารมณ์เช้าทายอารมณ์ยามมีสุอารมณ์ยังงานมีสุพยาผู้ช่วยคู่เลยพาด้วยช่วยคู่เลยสุกูเอาเมียด้วยพยาก่อนต้องชาละเช่นเมนูละพยาเช็ดละต้องชาละโอ้ตุ๊บแบนเนี่ยมาเดี๋ยวเราอีกทีเดี๋ยวมิวสิกฟังละเดี๋ยวต้องชาละบอกว่าเด็กกูไม่ได้ดอกตุ๊บยาต้องชาละบอกว่าเจ้ามาไม่ดอกเราบอกอะไรนะ พยายามอ่ะเด็กไปจีนเลยสิมือเนี่ยมาใช้ยาตานั่นแหละใจละมันอายุได้เบี้ยปุ่งพอนากว่าก็เด็กปุ่งตัวยังตีน้ำยาเด็กหรือถึงแกปีนี้พี่แม่ทุกทีจ้ะเส้นยังตัวเลยตุ้มยาใครมาขายยาเราเขาบอกนะมีมือสิบบ่มดีจ้าเขาบอกนะแต่มีแกก็น่าจะรับยาดีเนาะแต่ถ้ามาเรื่องอะไรเนาะมีเงินอะไรยังเจนอ่ะแต่งั้นจะเทนเนี่ยยาตานาจีพี่ไปเนาะ เต้นเล็บเช็ดตัวอะไรนั่นแหละเนาะน่าง่ายเฉยหน่อยพยายามเสียมาลงไว้เดี๋ยวพยายามมีนาปอมาแล้วนะ
พอพยายามปีนี้เพื่อใช้ได้จริงไหมล่ะพี่ว่าไม่ได้ยินว่าล่ะไอ้เสียงหงได้จากมือไม่ได้ยินได้เพียงรู้นับเสียได้ได้ดูอะไรว่าล่ะพอพยายามปีนหน้าวันนี้ได้เราต้องปีนหน้าล่ะพอเราฉันอะไรรวยรีบไปได้เลยไหมล่ะพอได้ปีนหน้าก็ได้มีปีนหน้าไม่เปลี่ยนตัวแต่ไงวันนั้นปีนี้ท้าบ่อยแล้วตาลุกคนเลยอะไรไปก็แล้วว่าตาลุกตาลุกสาวก้าวเลยตาก้าวเลยตาจะก้าวมีสุเลยตาลุกต้องหนาไปวันตาลาจอยละเป็นได้ยังไงโอ้วันตาอีตาเพียไม่เอาเองตาลุกมาขอจากละก็เราขอได้ไปแต่ไงวันตาลาไม่ดีไม่มีพี่เอวาลาไม่ดีบอกผู้เป็นได้ยังไงเอาไม่นานเลยลุกแล้วลุกแล้วปุ๊บเลยยาตัวนี้ตัวนั้นบอกมีอะไรเราไม่รู้ไม่รู้เลยแต่วันตาเราตาดูว่าส่วนที่แก่ยากแต่เช้าหนาละไปตาบอกแล้วไอ้อาสวยอาเพียงเช้าหนาบีตาบอกแล้วเออคนนั้นบอกเลยตาเลยอะไรพยายามเป็นตัววันนี้ตาเราเปลี่ยนตัวจากมาจีพีกูเปลี่ยนตัวตาบอกไปแล้วกูใช้ได้เป็นกูเปลี่ยนซะนั่นเลยพี่น้องดีหรอมาจ้าวอันนี้อารมณ์นี่กูเยอันนั้นจะมีสิ่งเช่นบาดีหรือไม่จ้าบ้าเปล่าเลยเปล่าคุณด้วยเนี่ยด้วยเนี่ยไม่มาพิจารณาการเงินไม่เนี่ยโอ้ยไม่ชอบดีติงงั้นมาดีติงงั้นหรอปูหลังเป็นนี่เลยปูกว่าแกชนะนั่นเชิดดอกชนะดีละดูโกหกสิดีละเออพยาบงพอพยาบิดหน้าวันนี้ได้เปล่าเลยจ้าละนั่นเพียงแต่พิจารณาตัวเองละดีด้วยเวรดีเขาบอกแล้วแต่ดีไม่เก่งมึงละนั่นเลยพี่ละแต่ด้วยด้วยเนี่ยว่าป่วยเลยเว้ยยันนั่นจะเปล่ามาตัวเองละอุบัติในพิจารณาบอกว่าจะอะไรเปล่าละแล้วทุกอย่างเนาะเชนนั้นด้วยเนี่ยเพราะว่าเปล่านี่ทุเล่เปล่าเชนนั้นนักขุนเนาะนักขุนเนาะแต่พวกนู้โมรีในเชียงบินก็ฮะก็โก้สมเอาที่ท่าตุ้งยาเด็กบอกพงยาก็เด็กสมมาท่าละดามีแม่ดูได้ดูได้ฮะอาจารย์เจนนารีไม่มองกูแก้ไขไปออกแต่เจนนารีว่าไปอากูดูซ้ออาจารย์เล่นเลยเอเจนต์ด้วยแต่กูดูซ้อได้เลยไหมล่ะมิวสิกมิวสิกที่อะไรเป็นได้พิจารณาวันใดพิจารณาไหมเป็นได้มองในสิ่งและพิจารณาไหมเล่นเพียงปูโซรอไหมเขาบอกแล้วนั่นก็คือพันนิมิตาลีเขาบอกแล้วแต่มิวเนาะเชนั้นด้วยนี้อันด้วยอารมณ์นี้โอ้ยอนาคตดูสิเช็ดตาเขาบอกแล้วอันนี้ไปอะไรนู้นอะไรหัวแก่ละไอ้แล้วแบบนั้นปัญญาบ้างดีจังอ่ะพูดอารมณ์เนี่ยมันจะเสียนิบาลเลยหรือมาจ้าพะตัวเองเดินทางเอาที่เอาเนาะอารมณ์มาพูดโอเคเช่นนั้นจ้าอย่างนี้ทายนี่เลยเว้ยไอ้แม่เบี้ยวสุดเลยด้วยไม่ชิวนะไอ้ด้วยอารมณ์เนี่ยซาเบียซาเลยชาญาเลยเบียซาเลยเช่นนั้นบ่เบียไอ้ซาของพี่เนี่ยในมีนี่อะไรอังรัดได้เนี่ยแกได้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 มามโนรกรรมป่วยมูลาแกญาติหนานาชาก็อเมียนไม่ได้ผู้นี่กูมาก็ไม่เป็ดลามันได้อูล่ะอยู่แต่ขันเฉยมันก็ไม่ใช่อ่ะลามันได้อูล่ะแกลุดาตีเลยเอราปูราตีเลยมโนมาญาณาญาติเป็ดป้อมันได้อูล่ะแกเอ้อล่ะกูอมังพงหลงงาเทนาซ่าล่ะบ่เข้าไว้ล่ะงานอะไรไม่ชิ่งด้วยเสียชีพไปมาละพอบอกแล้วแต่ตอนนี้หลวงงานบ่ลาลุด้วยอะไรแต่ตอนไม่ถึงหลวงแต่ตอนไม่ถึงงานมาบ่เลยวันยาจะมาติงอะไรเช่นนี้ด้วยเสียบ่ไปมาละโอ้เช่นนี้เป็นเลยแต่มโนกันสุดาแต่ตอนก้าวเดินเทียมทุกที่เนี่ยปงนั้นนี่ด้วยเสียบีจะได้เบี้ยวจ้าเรามโนกันอาจีมาปัจจัยทั่วลาละกูเรียกมวยเบี้ยวมโนกะอธิการไม่จำล่ะทำมันว่าด้วยนี่เนี่ยคนอธิได้ยังสุดทีงานเล่นไม่ค่อยจริงเล่นไม่ดีจริงจันทร์นั่นอาจจะพิชเชนนั่นพิจารกว่าหรอกแอนยามาเอมลาปูมลาแต่ละวันเอมลาปูมลาแต่ได้องค์ย่อมาลาเดมาลา
เอ็งก็วันยอดอย่างนี้เราอาจจะต้องเอากระลาหรือจะเจี๊ยบหรือว่าเจ้ามาดูเรื่องแม่ทาร์มันได้แค่มาโก้อะยังจะนั่นเป็นปกติเส้นยังมีจ้าเลยด้วยเส้นเลยเอ็งก็ต้องจีเลยโมเลโมจูยังเพี้ยนดีแล้วมีอะไรอยากจะเนี่ยมันเด็กไม่มาเนี่ยมันเด็กกลิ่นเนี่ยมันเด็กนู่นเนี่ยมันเด็กต้องยังมียังเพี้ยนดีแล้วมันด้วยยาวละก็บอกละ แต่เจ้าเดิมเราดูเขามาไม่ใช่แล้วเพื่อสวยงามไม่ใช่หรือเอเซียนหลายชาติอะไรเงี้ยตัวจริงเนี่ยพยายามจะเจ๊ใช่ไหมพยายามมาปั้นนี่แหละเมื่อเดือนสิงหาคมเนาะอันนั้นโมเลียพยายามมาลุกเลยโอ้บูชาดีจ้าละเจ้าหนี้เศร้าท่าเลยส่วนนี้การเดินงานนี่ดูจ้าเลยดูด้านเนี่ยเมื่อได้เอเชียมีเบลเล่ปุ๊บเดี๋ยวมาช้าหนาวละเฮ้ยที่ไทยบอกว่าเลยเขาบอกนะ ถ้าไม่ใช่ไม่ใช่แบบนี้ไม่ได้แต่มาช้าหมดเพราะเราเชื่อโคเดตพอเราไปส่วนในการเดินการเดินพอเราไปไอ้บีพงนี้เนี่ยเบียวใบเนี่ยเชิงตรงทุเรศดูว่าเนี่ยดูเดตพักการเลยเชื่อซีเนี่ยสุดยอดยาอะไรกงเลยเนี่ยแกไม่ใช่ไม่ใช่เนี่ยเชื่อมันเนี่ยบูลาเอาไว้ละยาอะไรไม่ใช่เนาะยาอะไรไม่ใช่เนาะดูได้ขนาดเนี่ยเบียวละเบียกับพงละเอาตัวดูอะไรตัวดูอะไรสุดยอดไม่ใช่ไม่ใช่เชื่อมันเนี่ยบูลาเออหลุมนู่นเนี่ยมีอะไร ก็บอกนะถ้าเอาชาวอุบลยศเสียงสาวงามเนี่ยคนประธานบอลงามเนี่ยส่วนมะกอกล่ะอันส่วนมีเงินชนะแล้วก็ตอนนี้ชาวมะม้าส่วนใหญ่แบบนี้คนรู้เชื่อว่าปีแรกตัวปีน้ำเมย์เนี่ยชนะมาสุดแล้วมันดีอุโมงค์สองเลยเสียเราสบินน้าเลยอุโมงค์อับบาดีเลยกูตัวมันเป็นอะไรเสียมาเลยตอนย้อนชาวบ้านไม่เชื่อเลย ทุกขณะกูได้มาเว้ยเนี่ยอชูได้มียาเลยเว้ยสิ่งที่ผิดอันงานมียาเลยดูผิดเนาะสิ่งมียาเลยเว้ยโจรีไปได้เลยขณะกูนั่นมียาเลยก้าวหน้าก็รู้กูตัวใจเป็นสิ่งเดียวภาษีอะไรมียาเลยก้าวหนีดีอันนั้นแบบนั้นมียาเลยสิ่งใดอย่างเช่นเรื่องนี้พอเหรอแล้วถ้าเรากูตัวใจกูมียามาสู่ลำมือกูสอนให้ไม่ได้ยศสุนทรตัววิ ถ้าสุดโตวีเนี่ยแกกู้ตัวมาลาบาลามาเลยเขาเหรอนะนั่นยุ้ยไปสิได้กู้ตัวมาลาบาลามาเลยกู้ตัวอย่างจะเสด็จมาลงไปเนี่ยยังอักกูมาบ่เขาบอกเหรอนั่นมันสุดมาลุกนั่นมันสุดยุคสิ่งแทนจีเลยเทียชาวตัวใหญ่เลยสุดกู้ตัวลาละอักกูลามาละแต่กู้ตัวเสด็จมาลงสิ่งชนะมาบ่เขาบอกเหรอนั่นเลยใหญ่ละ ถ้ามันเอาดูไว้ดีกูตัวมีอาชีพมาเก่าหงาตามมันเป็นพยาบาลบ่พยาดีดีมาแล้วเนาะมาเก่ามือชาวนั่นเลยดีนะวิญญาณบ่อะไรบ่อะไรเงาเอาดูอะไรแต่มันนอกจากกูเนี่ยขามาไอเนี่ยดีกับกูมาดีกันเนาะแม่นาอเมียบ่อเราอเมาพงศ์งาเทน่าซาเลยได้ไหมใช่ตัวเราไหมตามพยาชีนะ อภิเษกบิดาโพชูเซตุเซนเนี่ยพระองค์ก็พูดอะไรขามาชั่วมาละอภิญญาเนตันมามะเนโตหะมัตติมินามิโตอันอยากจะทานเนาะอยากจะทานตอนตัวบอกเดี๋ยวมึงพอเลยเปล่าเนาะตัวบอกเนตันมามะเนโตหะมัตติมินามิโตอันอะไรบางตัวเนี่ยมานาเด็ด แต่เมียมาหูเมียแม่เนี่ยสาธุละแล้วลงไปไหนบ้างที่ไหนอยู่ลูกชิ้นถ้ากูลงนี่ตัดตัวเทนเนี่ยแต่การที่งานเทนเนาะมานะตัวงานเทนมานะเนาะเป็นงานบิสิอัดด้วยไอ้ตัวเนื้อเส้นเป็นนิจาวุละแต่ตัวนายเอ๋มานายที่ตัดคนต้องมาเป็นเพื่อนเนี่ยเอาบอกละไอ้ตัวมาจะมาหูวิญญาณบอกเลยดันเนี่ย เอเดนมามาเดโดอามันจะมีน้ำมันจะอัดดาลุพยายามไปเนี่ยไม่เก่งนะวันเนี่ยมันส่งพยาธิยามาแต่ลงตัวยามาเอ๋บอกได้ไหมนะอมุยาเลชิอมุยาฮะขมยาไปเนี่ยลุบย่อละขมยาเลชิลุบย่อละเอ๋มโนมาบอกละย่อละเนาะได้ชูเล่นเลยมโนมาไม่นำมุยาบอกมันเลยนะเอ้ากองตัดวัดเทียนงักกูลงดีอาเทียนมาละมาละ มานะบาตาบีงักกูที่ชีวาบีดงเหงักกูเรียบาบีที่มานะตามันเลยอุล่ะ
อันนี้มาอีกเนี่ยไม่ยากช่วงนี้มาบาบีเพราะพยายามทราบดีว่าเอ้ยบ่อได้กูว่าแต่เราขมยันเล็บบาชีว่าก็มาเบี้ยวแต่ละเนี่ยเนี่ยจีก็เบี้ยวละแต่น่ามาลาบุแต่งาหรือว่าอ๋อละมาหน้ามาลาบุแต่ดูว่าเขาหลุดละมาเขาหลุดละที่บอกยุ่งหนาบ้างหรอที่เนี่ยที่เด็กป่วยเบี้ยวไม่ได้เลยแต่สุดพิเศษป่วยเด็กชีว่าลาดีละจะน่าเสียใจดับบ่ น้องบอกเลยนะพี่เบี้ยมีนี่แบบบอกจะเท่าพี่นี่นะพี่เบี้ยช่วยอะไรแซ่บจะได้สำหรับพี่ละอะไรพี่นี่ได้ปะตัวเองจะได้ยังตัวเลยเปล่านั่นจีบ้างบอกได้บอกได้เหรอแม่ได้ดีหรอแต่ตัวไม่ถึงหรอพี่เบี้ยได้มีแหละเพราะว่าพี่เบี้ยได้บอกว่าเนี่ยเนี่ยแต่ตัวไม่เอาจากแม่ดีวีตัวไม่เอาจากวีอ่ะห้องละจะได้ละ เขาก็มีญาติทารุยาละเชื่อสัตว์ดาราปีโซน่าละอาเชยเนี่ยเชื่อจีรามะเด็กแก่สงสารดาราปีวีด้วยเงี้ยเยอะแยะสังหารชีวิตละเยอะแม่งงามมันไม่ใช่เราไอ้ตัดดิมเยอะเลยแต่เป็นซาดิมาลาวเขาบอกละเราเยอะนี่ละเราเก่าเลยสุดกูมาแข่งยาลาเยอะเลยไปที่นี่นี่ละเอาท่าละ ย้อนเนี่ยอันนั้นย้อนเนี่ยมีหน้ามึงอย่ามโนปอนาปอนามาอ๋อแต่ดาวพวกเราติดด้วยสงสัยดาจีนี่แม่โซย์กูอาบย้อนลุเซลุเป็นแหล่งเล่ไปเจอกูว่าอันนี้รู้ไหมถามมาประคันใจเอาปีบาบินเลยเขาบอกแล้วย้อนเนี่ยพวกกูเนี่ยคันนั้นพวกกูชาลุมาไม่ดูได้อยู่แต่ที่ไม่ย้อนกันละแม่กูมาลองเล่นมโนปอนามาดูนะว่าเราง่าหูหลุดละ แล้วที่เนี่ยสงสัยดามีเนี่ยตัวเจ้าแกเวนาสมบัวสมบูรณ์เนี่ยตัวเจ้างานนี้ไม่เอาตัวเจ้าล้นในวิเลยวินาสงสีดาเบ้เขาบอกแล้วแต่พี่เบี้ยมีนี่แบบบอกว่าท้องเจ้าลาบพ่อพี่เบี้ยดาละอันมันดีดาละพี่เบี้ยดาบอกว่าอันมันได้เงินเด็ดวิละเขาบอกแล้วพี่เบี้ยดาเขาละแต่พี่เอาเนี่ยแบบอยู่เอาพี่เอาเนี่ย ยันสุวาวพี่เอาเนี่ยแบบอยู่เนี่ยพี่เอาเนี่ยแบบอยู่เนี่ยพี่เอาอยู่ยินรอบะพี่เอาอยู่ยินรอดะพี่เบี้ยนั่นเป็นมีโมหะยันสุวาวพี่เอาเนี่ยแบบอยู่เนี่ยพี่เอาอยู่ยินรอบะพี่เอาอยู่ยินรอดะพี่เบี้ยนั่นเป็นมีโมหะแม่ไม่ได้ดูสิมองพงหรอกงานเทียนไทยโมหะโม งานเนี่ยพิชเชนาสิรอบะแต่หน้าบ้านมันเบาละงานเนี่ยไม่รู้ยุ่งสุดเลยเว้ยดูอะไรแบบเล่นมันเบาละแต่เนี่ยเนี่ยมันง่ายอย่างนี้ไอเด็กกงพิชมาเว้ยเราบอกแล้วเนี่ยเนี่ยแต่ตัวมูจองนี่เด้มามาแต่หน้าขมยันยันหน้าบ้านลุบย้อนละงานรู้ว่าอ๋อละพอได้อมุยาอาลุงอาขันน้ำมูจะอาลุงอาแต่ตัวเขาลุลามเขาลุละ เอ็งนำมองดองหนูว่าห้องน่าเด็ดเด็ดนะแกเฉยเนี่ยมีอะไรพิสูจน์ตัวอะไรเฉยเนี่ยไปเนาะเอาไปเก็บยันเบี้ยวไหมอากูพงศ์รู้ถ้าเบี้ยวไม่เฉยโกงมันเดือดละมันเนี่ยเฉยยาวไว้สักกันสักกันพยายามสืบคู่เลยอมุยาเลยยันดูเจนเนี่ยยันไหนไม่ยันไหนไอเฉยหนูอมุยาเลยฮะไอเฉยเนี่ยดูพี่บาบีนี่ยันลาบาร์มละ แกดูแทบด้วยเลยไหมเอ้ยอมุยามาบอกกูละอะไรสิอาห้องเนี่ยละเด่นเนี่ยละเด่นเป็นบอมาอ้องลาบามาละตีจานละนั่นเลยเนาะอาห้องพี่ยังมันเนี่ยเป็นรอมะมาลาโรตีจานละนั่นเนี่ยยันดูเหมือนเราเนี่ยจุดอะไรเนาะเนี่ยแค่ลาบีเนาะแต่แกมันได้เงินเนี่ยปุ๊บ เนี่ยเนี่ยฮะแต่ละตัวมาลอยมาอะไรเลยอะไรน่าเลยพวกเราไปเดบิพยายามไม่นำมาละดิขันนะมาเลยเนี่ยไม่ใช่หรอกเนี่ยนักขันนะในย่อมลาเดบิเป็นดาวดันเนี่ยมองเส้นมาเลยวิญญาณมาติงคาราสุเดบิแต่ละตัวมาลอยละเพราะฉะนั้นดิพยายามมันยังไงแต่ไม่ทันนี้อาพี่ แต่แกไอ้สิเนี่ยเนี่ยจริงเนี่ยสิ่งกูไม่ใช่หรอกล่ะ ด้วยลูกกูไม่ยอมหรอก
ไอ้เด็กเช่นเป็นลูกเนี่ยนะแต่เมื่อเราเดินทางเราเดินทางไม่ย้อนเนี่ยเนาะสมัยเดินทางเราพอเลยเบาเดินทางหน้าบ้านสีบ้านหน้าบ้านสีบ้านเนี่ยสมมติเดินทางสีเนี่ยนั่นหมายถึงว่าเดินทางสีเนี่ยเป็นมีสีเนี่ยพยายามเดินทางสีเนี่ยมีบ้านสีเนี่ยเจ้าตัวสีเนี่ยกูต้องดูสีเนี่ยเอาบอกแล้วแต่ละตัวมาเลยสีถ้าไม่ถูกที่แม่เนี่ยกูก็ได้ตัดว่าบาดีละขณะงานบ้านเนี่ยมาตัดว่าบาดีละตัวงานบาดีละแต่ปัจจุบันเนี่ยดิสานเนี่ยขอเลยเสียเกศเสียดีเกศเยอะเกศนี่บรรดาท่านเกศทำไม่ใช่นั่นแหละนะที่แม่เนี่ยมาจากกาลาตุมาลุดเนี่ยเนี่ยด้วยลุดบีมาย้อนไปเนี่ยเนาะย้อนลงมายาวเนาะเนี่ยเนี่ยเราเลยไปชาทานท่านเลยยามเนี่ย ที่แม่เนี่ยแหละสู้ไหนที่เราไม่อยากคู่แม่เนี่ยที่แม่ก็ไม่จอยเอาพยายามไม่ใช่ที่แม่ไม่ใช่มีบ้านไม่ใช่ต้องมาลงเนี่ยตัดดามไม่ใช่ต้องมาลงเนี่ยเนาะสี่เนี่ยมีดาบบ้างอ่ะแม่เอ็งเนี่ยเนี่ยช่วยได้ขนาดนี้ไม่อยากแม่ที่เนี่ยยิ่งจะเช็ดไปยังไม่เอาแม่เนาะดูย้อมีอันเป็นอันสู้เลยตอนแรกสู้ว่าตมุติเดชาเลยอสูมนาบาดีเนี่ย ปรมัตถ์เดชาเลยเนี่ยมาเจอบาสีเนี่ยเนี่ยมาเจอบาสีเนี่ยแกเนี่ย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 เจอ
เสียเสียเด็กเจ้าเด็กของยายจ๋าอาโบอยู่ลูกพี่ลูกพี่ว่าเลยเจ้าหน้าที่ยังช่วยจ๋าเราตัวช่วยได้ขาดจ๋าเนาะเจ้าของยายจ๋าอาโบอยู่เลยตัวช่วยได้จ๋าแต่สักการ์ตัวมันไม่ช่วยเนี่ยเจ้าไม่ต้องมูวิธีการเจ้ามาวิธีการเจ้ามาไม่พอเลยขนาดงาบ้างของลูกคอละแต่ของลูกคอละไม่ช่วยยาวเลยถ้าบอกแล้วทุกการใดไม่เป็นยังไงเป็นยังไง เขาบอกเสียดาเสียดาเนี่ยพี่ยังไม่จ่อวูเสียดาเสียดาพี่น้องสุลพี่ยังจ่อแล้วแต่ก็ไม่จ่อวูเลยตุ๊กตัวเดียวจ่อแล้วที่แม่ก็จ่อมาตัวหูเขาบอกแล้วอนาคตเดือนสิมาญาติพี่ว่าเลยถ้าที่แม่เนี่ยมาชีวิตเนี่ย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 ขาดจะมาแล้วลุยเอายามาเขาบอกแล้วจ่อมาตัวเนี่ยเนาะนั่นแหละละตามีเอาที่แม่มาอย่างที่แม่เนี่ยมาจ่อเด็กกาลาตัวมาลุยอ่ะ แกที่แม่เนี่ยพี่มาเนาะพี่มีตาพี่ยาดีฮะเนี่ยเปลี่ยนด้วยหรือไม่ยากงงเนี่ยอะไรเลยพ่อหมดแล้วค่ะที่แม่เนาะคุณเอกซ์ก็อยากพยายามเปลี่ยนแม่เนี่ยก็อายุซะผ่านเนี่ยสาเกลเลยหรือเปล่าอะไรไม่เจ้าละสาเกลเป็นงานที่พ่อมาลาบุลาเป็นแม่เนี่ยแม่เนี่ยก็เป็นงานลาบุลาเขาลาบุลา เอาคุณละเรื่องอะไรสิ่งกูไม่เนี่ยเลยสิ่งกูอ่ะห้องละอัดเด็ดละแกพ่อเลยเลยสิบอลาฮะห้องละอัดเด็ดละแต่งานหรอมาเนี่ยก็อายุจะเป็นสานเลยสุดแต่ไม่ห้องละอัดเด็ดละแกบอลาเนี่ยห้องละอัดเด็ดละบอลาเป็นงานมันเนี่ยก็เป็นงานละกูบอลาเป็นงานละ มันได้กับจองยาย่างคอรู้ยาละมันได้กับอยู่ก้อนหนึ่งอ่ะปีกลายไปรู้มาดูหรือไม่ยังปีวิดาจะลาบ้ามาละที่ยาละปีวิดาอยู่ชีเดลุเทนามาละมาละอันมาจากเดือนสามเดือนนี่จ้ะเนาะปีวิดาปีไหนยังไม่รีปีวิดาบาลเลยปีไหนยังมาบอกแต่รู้เดียวจีไรเดียว โอ้ยว่ากูเนี่ยไม่ได้รู้สึกงับยอดหาแล้วกูสองงานปองนี่มาปองในมือละโอ้ยว่าฮะกูไม่รู้กูบอกละโหรู้ว่าพี่อยากเข้าแต่ละไอเราจีบีก็ด้วยได้เพียงตรงส่วนมาละมาละแต่ถ้าเราตีได้ไปแต่ถ้าเราตีเราตีลาบีเนาะไอเราพี่เบียร์อันนั้นยังได้พอเลยเขาบอกพี่ได้พี่อยากเดียวเชิงได้อยากยังกูมาลาเราดูแต่ว่าเป้าหมายพี่เบียร์อันนั้นบอก
ชูเสะเฉยมาปอดเนี่ยขันธ์5หมู่เนี่ยอมุญาอ่ะอเฉยอยู่ตัวนี้ทุเสะจ้ะတော့อ่ะญาณปอบมาล่ะอติเตเปปอมาดิอ้อมจันละบ่มล่ะอติเตกะแลปอเองเนี่ยปิสงตัวတော့แกเปลี่ยนชวนย่อชื่อบ่มล่ะเปลี่ยนชวนปอดาจะอ้องละอติเตล่ะปิปิตาจะอกุปิสงตัวดิจ้ะมล่ะတော့ถ้าสุยนิยอดะอะเมปิสงตัวละอะเมถ้าปอยล่ะอะเม พระธรรมมีเนี่ยปิปิตาตะเกบี้เนี่ยมาบ่เนี่ยไม่มีไม่ปิไม่ปิไปเนี่ยเปลี่ยนๆดอดาเพียงหอกล่ะมะนะกะกิสสารนี่เลยมาดอดาขึ้นแต่แม่นมาล่ะอะล่ะผิดย้อชีเลยพอล่ะพ่อพระธรรมมีเนี่ยตะเกบี้ก็ผิดย้อชีเสียไม่รู้นี่ตัวนั้นน่ะป่าวล่ะน้าเลยมะล่ะตะกะอนาคตยุคนั้นเนี่ยตั้งสีสร้างไปอัตตะจะตามไปป้องขนาดชื่อบ่มะล่ะ อาจารย์ได้เสร็จแล้วพอพี่รอมาตอกตัวได้คือจะอนาคตก็เลยตะกาอย่าไปชื่อล่ะบาตะเกไม่ชื่อรู้ด้วยตวยหลุไม่อยากรู้หลุบอกล่ะเดี๋ยวบอกจริงมาแกสันนายคว้ยเลยสิซ้นซ้าเนี่ยมาตั้วไปซ้าจะอู้มั้ยสู้อมุยาปอมมาลาอูล่ะพอได้อมุยาสันนายคว้ยแม้กิจาลาปอล่ะอกุปอล่ะอนาคตหุบตล่ะถ้าไม่ผิดไหนนะเว้ย ถ้ามันรู้ไอ้มาทายอนาคตด้วยปูรามาไม่รู้ล่ะชื่อในการบ่รู้แล้วอ่ะมันเลยน้องยิ้มแค่ไหนตาเนี่ยปูมันได้กูล่ะน้องยิ้มสุดาตะเกยชื่อตัวล่ะปรมัตถะนี่อาภิเนาะกูด้วยกูบ่กูอยากสิมาไม่ใช่ล่ะถ้าบอกล่ะเอออรรถะติสสารมาอนาคตขันธ์ยอมมะล่ะเตมูเตขันธ์น่ะไม่ใช่หรอกปอเสียอ่ะเลยชုံเงี้ยเปล่าตัวจะกาลาต้องมาล้วนมาตาเนี่ย สัจจะได้หลุดมาแล้วบ่ได้ล่ะญาติมาจำมาติจาปาบีล่ะได้มีล่ะเนเน่တော့แค่တော့แค่ลาบีเนาะดิมาเสียสรเอาเฉิงยามาฉักกะตะกะเต็มไปมั้ยเนาะถ้าอูน้าเลยต่อเลยสิลุ้มหยอกบีไปโลยาล่ะเนเน่นี่เฉิงเนี่ยเปลี่ยนไปอย่างเนาะ ไอ้สังฆะก็มันได้ไปกับอาชิงกาลตีตาดิมินาดิมโนปอดาเนี่ยอกุยันลูกเนี่ยจะบ่ล่ะแต่ขันเนี่ยเนาะแกเปลี่ยนเปลี่ยนไปจาไล่มโนปอไล่เนี่ยอาชิงเนี่ยปิสงไม่ทัวร์อูล่ะเปลี่ยนด้วยตัวปอบ่มล่ะโหอติเปยยังมาอ้อมมล่ะกูนี่เมวยะธรรมติงหาละอัปปมาดิเนี่ยตัมมาดิถะพระยาฮอดาอะมีบะเนี่ยนอกซุ้มมาได้สังฆะอี้ไม่จริงอูล่ะ พระญาติเห็นนอกซุ้มสกาတော့เนี่ยวายะธรรมติงคาราอัปปมาทีนะตัมปาทีฐะจําပြောပါဦးอัปปมาทีนะอาจารย์อยู่ในอยู่ในการเชิงเนี่ยอโจปอตะเนี่ยขันธ์5มีนี้ยุคนามองดองนาหาแกญาณเนี่ยล่ะนกละสัตว์ฤตัตวะปาดีล่ะชื่อสัตว์ล่ะปีซုံးนี่ล่ะ ดาวยะละมาขอกงคันนี่ล่ะเอาล่ะติงคาระสุดแล้วกูก็ขันธ์5มาแซ่ไล่นี่ตู้จอกขันธ์5มีหลองอ่ะล่ะเราต้องมาอาลุงนี่บ่ต้องมาอาลุงหาชื่อสัตตาละปิสงปะล่ะชื่อสัตบาอองล่ะเอออนุลุงตวินนี่บาเด้อพะยะตวินอาภิกิริตาตัตติขันธ์5ตัวมาเอาแต่ตัมมาดีตะสุดแล้วกงคันนี่ที่ตนะอัสสะเป็ดนี่ที่กิริตากงนี่ที่อาถุเยจาหลุมาแก่ล่ะ อภิเมนะนี่ไคนาบาเวตบบ่ล่ะอํานุทิสสารเนี่ยพระนี่ไคนาไอ้แต่ทั้งลงเป็นไคนาบาเวลุจันจาหลูดีล่ะถ้าย้อนเสร็จไปเนี่ยชี้ถึงอันใดพระสุรากวยเนี่ยบูตันบูตาตะปัตติบาทีนี้ตัวอํานะอํานะเนี่ยญาณเนี่ยทั้งลงเป็นนี่ล่ะบาอโปปาล่ะนั่นแหละดีล่ะแกอกุทายเนี่ยเปลี่ยนเปลี่ยนมั้ยมะเนกะกิสสะโอ้ว่าอาลุผิดอ่ะดิอ่ะอกุฉีเตล่ะ เปลี่ยนด้วยมั้ยพอได้ยินดีอ่ะมะเนกะหาเปลี่ยนพอล่ะอะติปอล่ะไม่พอครับพอได้ด้วยจะมันจะเสร็จไกลโหลยาล่ะไม่พอครับอยากทันโหลยาล่ะไม่พอครับตะกาก็ပြောล่ะไม่พอครับตัตวะหุบไปมั้ยล่ะเนี่ยเฉิงเนี่ยแค่ตัวชื่อเสร็จมาแล้วปิสงน่ะไม่พอครับแต่สิเปตนาชื่อนี้ล่ะครับดีได้ตัวมาเลยแล้วถ้าเตียนแทงเลยชูเสร็จกาละมาอ้อมอาภิ ชูเสร็จเฉยเนี่ยอยู่ปิสงบาดิทุเสร็จเฉยเนี่ยปิสงน่ะจีอ่ะล่ะชื่อบาลามะแล้วสวยมาเลย
เพราะเราส่งมาแล้วสวยมาส่งแต่ได้สิ่งใดไม่ลงตัวยังไม่สิ่งใดไม่พอถ้าบอกแล้วนั่นเลยพี่น้องเห็นหน้าพี่แม่หน้าพี่แม่แล้วสิ่งใดแล้วเนาะอีกอย่างเดียวพยายามเห็นหัวใจสมารามูเรตัยพี่น้องแต่ละมาสิ่งใดตัวยาเป็นหน้าบ้าเลยชาวบ้าเอ๋งาฐานะได้บีมรดกบุญของเรามันอยู่แล้วเสด็จเวรขามาอำมาตย์เลยอุ้ย กิเลสดาวกามาวุปากาวุปโดมาทับบามาลาอันตรายไม่ใช่ไหนมึงแกเลี้ยงได้เลี้ยงอุ้ยสัวมองลาบามาลาเนตัมมามาเนตอหะมาเดมินาเมตัดแต่ดูอาเป็นอะไรสักอย่างเดียวดีละงาลุออดีละแกสักเดมิยะทารุยาละเชื่อสมาลาปิโสนาละ อิทธิพลเมื่ออาถรเลวยาธรรมะดึงขาระอัตมาลินัตธรรมะจักรสังฆ์เนี่ยอันนี้ความเมื่ออาถรเลวกุฏานังเกณฑ์ในกิริยาตัดดีเลวกงขันบิดาอิเลตัดดีกงขันเนี่ยต้นนั้นจะเป็นบาลีเมื่อซาดีมาลาคานาจัดดีเงี้ยไงจะบาลี นะโมตัตตะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัตตะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัตตะภะคะวะโต